สสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดียามค่ำคืน มายังพุทธบริษัท อุบาสกอุบาสิกา ทุกเพศทุกวัย ทุกตี้ทุกแห่ง ทุกเพศทุกวัย ทุกตี้ทุกแห่ง ตี้เปิดเครื่องฮับฟัง เสียงตี้ต้านดังมาจากเผยประชา จากวัดพระธาตุ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อาตมาภาพ มีจื้อว่าพระครูปฏิภาณธรรมทิน อี้เน่อ จื้อว่าพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอย อยู่ตี้วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อยู่อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย มาทำหน้าตี้แก้ง่อมแก้เหงา ทำหน้าตี้แก้ง่อมแก้เหงา เติมเต็มเนื้อหาสาระเกี่ยวกับธรรมะของพระสัมมาสัมพุทธเจ้า ตี้ญาติโยมตังหลายอาจจะเกยได้ยินได้ฟังมาแล้ว แล้วก็บางทีก็อาจจะลืมไป ก็เป๋นก๋านมาทบทวน ทบทวนความจ๋ำ ตี้จ๋ำมาเมินอาจจะลืมไป มาทบทวนโดยก๋านฟัง ฟังธรรมะเนาะ แก้ง่อมแก้เหงา แก้ใค่หลับ เป๋นกู้เป๋นกิมกั๋น ยามเมื่อค่ำยามคืน หลังจากกิ๋นข้าวน้ำข้าวแลงแล้ว ก่อนจะหลับจะนอนนี่ก็เปิดวิทยุทรานซิสเตอร์ ฟังเหียน้อย ฟังเหียน้อย ก่อนหลับก่อนนอน บางทีอาจจะมีอะหยังตี้เป๋นกำไฮชีวิต ได้เข้ามาสู่วาระจิตใจ๋ของเฮา นำไปประพฤติปฏิบัติ นำไปปรับปรุงเปลี่ยนแปลง พฤติกรรมตี้เกยทำมาในตางตี้ดีพ่อง ตี้บ่ดีพ่อง สิ่งตี้ดีทำไปแล้วก็ภาคภูมิใจ๋ เป๋นตี้มั่นอกมั่นใจ๋ ตุ๊เจ้าเปิ้นว่า เปิ้นฮับรองว่า เออ ทำอย่างนั้นดี ถูกต้องแล้วลอ เนี่ยเนาะ เออ เฮาก็จะได้มั่นอกมั่นใจ๋ ว่าได้ทำดี ได้ทำถูก ตรงกั๋นข้าม ถ้าตี้สิ่งตี้เฮาทำอยู่ ถ้าเปิ้นว่า โอ้ ทำอย่างอั้นมันบ่ดีเน่อ เฮาก็จะได้รีบแก้ไขปรับปรุง ก่อนตี้จะไปไก๋กว่านั้น เวลาของคนเฮามันเหลือน้อย เหลือน้อยเต็มที เพราะฉะนั้นเวลาตี้เหลือน้อยๆ นี่ เหลือน้อยๆ เนี่ย เหลือแหมบ่กี่ปี๋อะ เออ เหลือแหมบ่กี่ปี๋อะ บางคนอาจจะเหลือแหมสัก 100 ปี๋ เออ นี่บ่นักเต้าใด บางคนอาจจะเหลือแถมสัก 90 ปี๋ บางคนอาจจะเหลือแถมสัก 70 ปี๋ 80 ปี๋ เออ บางคนก็จะเหลือนัก บางคนก็จะเหลือน้อย บางคนก็อาจจะเหลือวันเดียว บางคนก็อาจจะเหลือเพียงชั่วโมงเดียว เออ นี่ นึกๆ ผ่อแล้ว บางเตื้อก็น่าใจ๋หาย เนาะ เออ เฮาจะมีเวลาเหลืออยู่แหมสักกี่วันนี่ ตี้เฮาจะได้มาเปิดฟัง เออ ฟังตุ๊เจ้าตุ๊ลุงนี่ ยังเหลือเวลาแถมสักเต้าใดจ๊ะ อี้น่ะเนาะ จะได้ฟังแถมสักกี่ครั้งกี่หน บางทีเฮาอาจจะไปก่อนตุ๊ลุงฮู้ ก็ว่าตุ๊ลุงจะไปก่อนเฮาฮู้ เออ เรื่องเหล่านี้มันบ่แน่บ่นอน เนี่ย ก็คือจ๋ำเป๋นจะต้องหาโอกาสหาเวลา ต่อเติมเสริมเพิ่มบุญเนาะ เติมบุญ เออ เฮาใจ๊บุญมานักละ เออ เฮากิ๋นกับบุญ อยู่กับบุญ นอนกับบุญ เออ ไปไหนมาไหนก็เพราะบุญ บุญเก่าบุญหลัง ได้ส่งหื้อเฮาได้มามีชีวิตความเป๋นอยู่อย่างนี้ เออ เพราะฉะนั้น ค่ำนี้คืนนี้ หรือว่าคืนไหนๆ หรือว่าคืนไหนๆ ตี้ค่ำนี้คืนนี้ หรือว่าคืนไหนๆ ตี้เฮาได้ยินได้ฟังพระสงฆ์องค์สังฆเจ้า เปิ้นมาหื้อก๋ำลังอกก๋ำลังใจ๋แก่หมู่เฮาตังหลาย จะได้มีพละมีก๋ำลังอันเข้มแข็ง จะได้บ่ใจ๋อ่อน จะไปใจ๋อ่อนมัน ใจ๋เข้มแข็งเข้าไว้ เออ ใจ๋เข้มแข็งเข้าไว้ คนเฮา หมู่เฮาตังหลายเป๋นผู้ตี้มีบุญ บุญก้ำบุญจู บุญนำบุญหนุน หื้อเฮามีอายุ นะ บุญก้ำบุญจู บุญนำบุญหนุน หื้อเฮามีวรรณะ หื้อเฮามีสุขะ หื้อเฮามีพละ ตุ๊เจ้าก็ดี ใผก็ดี ป้ออุ๊ยแม่อุ๊ย เวลาปั๋นปอนหื้อลูกหื้อหลาน เปิ้นจะว่า อายุ วัณโณ สุขัง พลัง เนาะ เนี่ย นี่ เฮามีบุญนะ เออ มีบุญ แต่ว่าบุญเหล่านี้เป๋นบุญเก่า บุญเก่า กำว่าบุญเก่านี่ก็คือบุญตี้สร้างมาแล้ว นับถอยหลังตั้งแต่ทำบุญแต่เจ๊าเป๋นต้นไป ถอยไป ทำบุญเก่านี่นะ บุญแต่เจ๊า แต่เจ๊านี่ก็คือก่อนตี้เฮาจะกิ๋นข้าวอะ ย้อนไป ไปจ๋นเถิงเวลาบ่ายแต่เจ๊า จากบ่ายก็ย้อนขึ้นไปเถิงตี้เฮาได้ทำไว้ตั้งแต่แต่เจ๊าก็คือ จากบ่ายก็คือไปหาเตี้ยง จากเตี้ยงก็ไปหาเมื่องาย จากเมื่องายก็ไปหาเมื่อเจ๊า ตื่นมาก็ล้างหน้าด้วยน้ำใส ล้าง แน่ ก็ทำบุญแล้วลูกนั่นน่ะ ทำบุญ ทำบุญ มีความสำนึกได้อย่างนี้ก็เป๋นผู้ตี้มีบุญละนะ แล้วก็ไป ตะวา จัก วันซืนแถม วันซืนก็วันก่อนซืนแถมลูก โอ้ นักกะบุญน่ะ ได้ทำไว้ ทำไว้ ทำไว้ สั่งสมบุญไว้เลยๆ ทำมา ทำมา เนี่ย ตุ๊ลุงเถิงได้ว่า ผู้มีบุญตังหลาย ก็คือหมู่เฮานี่แหละ มีบุญ บุญข้อแรกก็คือมีอายุแหละ มีอายุ อายุยืนมาจ๋นเถิงบ่าเดี่ยวนี้ มาจ๋นเถิงขณะตี้ได้ฟังตุ๊ลุงเนี่ย ก็ยืนกว่าคนอื่นแถมหลายคนดู เนาะ หลายคนเนี่ย หนุ่มกว่าเฮาตั้งเยอะ ไปปู๊นแล้ว บุญมันต่างกั๋น เพราะฉะนั้นเฮาก็ ภูมิใจ๋ ภาคภูมิใจ๋ เฮามีบุญ เฮามีบุญ แต่บุญนี่จะอยู่กับเฮาได้ แล้วก็จะเพิ่มขึ้นได้ เฮาต้องเป๋นผู้ไม่ประมาท เป๋นผู้ไม่ประมาท ไม่เลินเล่อ ไม่สะล่าใจ๋ ไม่หลงมัวเมาในภารกิจก๋านงาน จ๋นลืมเติมบุญ อย่างเฮามีโทรศัพท์นี่ก็เนาะ ใจ๊ไป ใจ๊ไปจ๋นลืม บางทีลืมชาร์จแบตเตอรี่ ใจ๊ไป ใจ๊ไป แบตเตอรี่หมด แบตเตอรี่หมดนี่ บางเครื่องมันก็เตือนลูก ใก้จะหมดนี่นะ มันจะส่งสัญญาณอะ ติ๊ด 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 ส่งสัญญาณครั้งตี้นึ่ง เฮาบ่ได้เสียบเตื้อ สักกำมันก็จะส่งสัญญาณมาแถม ติ๊ด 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 แต่บางเครื่องนี่บ่เตือนเลย หมดก็หมดเลย บุบบับ บ่ต้องบอกต้องกล่าวกั๋นละ หมดก็คือหมด ฮับบ่ได้ โทรบ่ได้ เหมือนกับหมู่เฮาตังหลายนี่กะ บางคนนี่ บุญใก้จะหมดนี่มันบอกดู มันบอกอย่างใด มันจะบอก มันเตือนมาแหละ บุญของคุณใก้จะหมดแล้วนะ เนี่ย บางทีก็โทรศัพท์สตางค์ใก้จะหมด มันก็บอก เงินของคุณใก้จะหมด กรุณาเติมเงินด้วยค่ะ หรือว่าบางทีก็บอกว่า โทรศัพท์ของคุณใช้ไม่ได้ เงินไม่พอ เออ เหรอ มันก็ว่าตวยหั้นนะ นี่ถ้าเฮาใจ๊ของใจ๊เหล่านี้แล้วเฮามาพิจารณาดู ก็เหมือนกับเฮาใจ๊จีวิตของเฮานี่แหละ ใจ๊ไป ใจ๊ไป บางทีก็ไปมัวไปเอาเยียะก๋านเยียะงานติ๊กติ๊กติ๊ก งานคนอื่นตังนั้น แต่งานตั๋วเก่าบ่ได้ใส่ใจ๋ เป๋นหยัง ไว้หั้นก่อน เป๋นหยัง ไว้หั้นก่อน เนี่ย วันหน้าก่อน ถ้าเฒ่าแหมน้อยก่อน ถ้ามีโอกาสก่อน บ่าเดี่ยวนี้บ่มีโอกาสเตื้อ เดี๋ยวก็ลูก เดี๋ยวก็หลาน เดี๋ยวก็ญาติปี้น้อง เดี๋ยวก็เปื้อนฝูง เดี๋ยวก็งานขาวดำ เดี๋ยวก็งานเหลืองอ่อน มันยังบ่ฮู้มันน่ะ ไปงานคนอื่นตังนั้น งานตี้จะมาพิจารณาว่า ลมหายใจ๋เข้า ฮู้สึกก่อ ลมหายใจ๋ออก ฮู้สึกก่อ อันนี้บ่ได้ใส่ใจ๋ ลืมงานตั๋วเก่า ลืมงานตั๋วเก่า ตึงวันนี้เฮามีอะไรบ้าง มีทุกอย่างเนาะ ข้าวก็มี น้ำก็มี ยวดยานพาหนะก็มี อะหยังอะหยังก็มี ลองนึกผ่อลอ เฮาได้ทำบุญมากี่จาติกี่ภพ จึงมีสิ่งเหล่านี้มาเป๋นปัจจัยเกื้อหนุนเฮาหื้อได้ฮับความสะดวกสบาย มีอุปถะดั่งใจ๋ ก็ของเก่าตังนั้นนะ มันส่งเสริม ส่งหนุน หื้อเฮาได้ฮับสิ่งเหล่านี้ นี่เฮาก็ภาคภูมิใจ๋ นึกย้อนไปเฮาก็ เออ กูนี่ก็เป๋นคนบุญคนนึ่ง เป๋นคนใจ๋บุญลู่นี่ เออ เป๋นคนใจ๋บุญ เป๋นคนชอบสร้าง เป๋นคนชอบ หื้อตาน มาบ่ใจ้น้อยเหมือนกั๋นลู่นี่ เออ คนหื้อตานนี่ จึงมีสมบัติลู่ มีข้าวมีของ มีเงินมีทอง มีเครื่องใจ๊ไม้สอย เครื่องอำนวยความสะดวกทุกสิ่งทุกอย่าง ตี้มีขึ้นมาทั้งหมดทั้งมวลเนี่ย มาจากก๋านให้ทาน ผู้ตี้ให้ทานนะ มันจึงมีข้าวของใจ๊ มีสมบัติเนืองนอง ข้าวของไม่บกพร่อง ผลจากก๋านให้ทาน ผลจากก๋านเสียสละ ผลจากก๋านจ้วยเหลือผู้อื่น เฮาจึงมีมิตร มีกัลยาณมิตร ไปตี้ไหนก็มีคนฮัก คนหุม คนชอบ คนทักทายปราศรัย ยิ้มแย้มแจ่มใส เหล่านี้เพราะเฮามีจิตเมตตา เอื้อเฟื้อเผื่อแผ่ อันนั้นน่ะจึงเป๋นนิสัยมาหื้อเฮา เถิงมื้อเถิงวันนี้ตี้เฮาใค่ฮ้าย ใค่ฮอม ใค่บริจาค เพราะว่าเฮาได้สร้างเจื้อเอาไว้ในอดีตจาติปางก่อนปางหลัง แต่บังเอิญว่าบางอย่าง เฮาอยากจะหื้อ อยากจะแบ่ง อยากจะปั๋น อยากจะจ้วย แต่เฮาบ่มีอะ บ่มี ใค่ฮอมเปิ้นกำหมื่นกำแสนเต๊อะเน่อ สตางค์ในกระเป๋ามี5 บาท 10 บาท โอ้ ไปหันวัดเปิ้น เปิ้นตุ๊กข์เปิ้นยาก ไปหันเปิ้นเสียก้าน้ำก้าไฟ เออ ใค่จ้วยเปิ้นเต๊อะเน่อ เนี่ย ไปหันวัดเปิ้นสกปรก ใค่เผี้ยว ใค่ผัด ใค่จ้วยเต๊อะเน่อ โอ้ บ่มีเวลา จะมาเยียะมาทำก็บ่ได้ ใจ๋นี่ตึกอะ นี่ แสดงว่าเจื้อมันมีอยู่แล้วในจิตในใจ๋นั้น มาเถิงปัจจุบันนี้ พอไปฮู้ไปหันอะหยัง มันไปจุดประกาย เอ่อ จุดประเด็น จากตี้เกยเยียะเกยทำมาแล้ว มาเถิงปัจจุบันนี้ก็จึงได้ไปฮู้ไปหัน ไปเกิดความเข้าอกเข้าใจ๋ เออ ในสิ่งอย่างนั้น ก็เป๋นบุญนะ เออ บุญทั้งนั้น โอ้ วันนี้ลืมขอบคุณสถานีเปิ้น เออ ขอบคุณเน่อ เจ้าของสถานีตังหลาย เจ้าของสถานี ทุกตี้ทุกแห่ง ตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา ขอหื้อตางสถานีทุกตี้ทุกแห่ง เจ้าของรายก๋าน เจ้าของเวลา ตี้เอาเวลาของคุณโยม มาถวายให้แก่พระสงฆ์องค์สังฆเจ้า ก็ขออนุโมทนาสาธุ บุญก้ำบุญจู บุญหนุนบุญนำเน่อ เฮียหาก๊าขายทำก๋านงานอันใดก็ขอหื้อเจริญรุ่งเรือง มีความสุขก๋ายสุขใจ๋ เหมือนกับป้ออุ๊ยแม่อุ๊ย ตี้เปิ้นได้ยินได้ฟัง ก็มีความสุขอกสุขใจ๋ บุญกุศลอันนี้ก็ขอหื้อได้นำหนุน ก้ำจูอุดหนุน หื้อได้ฮับผล ทั้งปัจจุบันและอนาคต ระยะใก้ก็ดี ระยะไก๋ก็ดี ก็ขอหื้อบุญนี้นำหนุน หื้อประสบความสำเร็จในก๋านประกอบภารกิจก๋านงาน อันนี้ก็พระสงฆ์องค์สังฆเจ้าทุกรูปทุกต๋นน่ะ ตี้เปิ้นได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟังเนี่ย ก็เปิ้นก็มีความยินดีปรีดา ตี้ตางสถานีได้เปิดโอกาส สถานีใดจะเปิดโอกาสแถมก็ติดต่อมาได้เนาะ ติดต่อถามผ่อ เกยฟังจากสถานีใด จะนำไปเผยแผ่หื้อแก่ศรัทธาญาติโยมปี้น้องจาวบ้าน หื้อเปิ้นได้ฮู้ได้ยินได้ฟัง ก็จะได้บุญใหญ่บุญหลวง บุญนี่ใผผ่อบ่หันเนาะ มันมีพละ มีก๋ำลัง มีอำนาจ มีเดช มีเดชะ มีพละ มีก๋ำลัง มีอำนาจ บุญนี่นะ บาปก็เหมือนกั๋นนะ มีพละ มีก๋ำลัง มีเดช มีอำนาจ เพราะว่าตังสองอย่างนี่มันเปลี่ยนกั๋นลุก เปลี่ยนกั๋นลับ เพราะฉะนั้นต้องก๋านสิ่งใด ก็ ถ้าเฮาต้องก๋านสิ่งนี้ก็พยายามหลบสิ่งนั้น หลบสิ่งตี้เฮาบ่ต้องก๋าน แล้วก็มาทำมาเยียะในสิ่งตี้เฮาต้องก๋าน ตี้เฮาอยากได้ เฮาอยากได้คุณงามความดี เฮาก็พยายามหลบหลีกลี้สิ่งตี้มันไม่ดี เฮาอยากได้สิ่งตี้ดี เฮาหลบสิ่งตี้ไม่ดี หลบหนีไปเหีย ป่อยละ ป่อยวาง ถ้าเฮาหลบดี เฮาก็จะไปปะสิ่งตี้บ่ดีแถมเมาะ นี่นะ เพราะฉะนั้นก็หมู่เฮาตังหลาย ตึงมื้อตึงวันนี้เฮาก็ฝึกฝน อบรมตน อบรมใจ๋ หลบหลีกเลี่ยง พยายามหลีกเลี่ยง สิ่งตี้ไม่ดีตังหลาย แล้วก็มาตั้งหน้าตั้งต๋าทำสิ่งตี้ดี บ่ว่ากับคนก็ดี กับสัตว์ก็ดี กับวัตถุสิ่งของใดๆ ก็ต๋าม ถ้าเฮาทำดี ผลดีนั้นก็จะตอบมาหาเฮา ถ้าเฮาทำบ่ดี ผลบ่ดีก็จะตอบมาหาเฮา อย่างตี้วันก่อนนั้นน่ะเนาะ เมื่อเจ๊าก็ว่าเมื่อคืนน่ะ เมื่อคืนกำแล้วก่า คืนตี้ออกรายก๋านแตนต้านพระครูวัดห้างต่ำอะเนาะ ได้บอกคาถาทิ้งท้ายไว้ บอกว่า ยะถาอะหัง ตถาเอเต เนี่ย ยะถาเอเต ตถาอะหัง เนี่ย อะหัง อะหัง เนี่ย ถ้าเป๋นอะหังของตังอัน ตังจอมตอง ตังเมืองฮอดปู้นอะ ไปแหมอย่างเน่อ อะหังอะ ยะถาอะหังอะ อันนี้เป๋นภาษาบาลีเนาะ ยะถาอะหัง ตะถาเอเต ยะถาเอเต ตะถาอะหัง ปิ้นไปปิ้นมา ถ้าเป๋นภาษาไทยเฮาก็บอกว่า เราฉันใด สัตว์เหล่านี้ก็ฉันนั้น เราชอบอันใด สัตว์เหล่านี้ก็ชอบอันนั้น อี้นะกะเนาะ เออ อันนี้แป๋เพี้ยนๆ ไปละ สัตว์เหล่านี้ชอบอะหยัง เฮาก็ชอบอันนั้น เฮาก็ชอบอันนั้น เออ เราชอบอันใด สัตว์เหล่านี้ก็ชอบอันนั้น ถ้าสัตว์เหล่านั้นชอบอันใด เราก็ชอบอย่างกับสัตว์เหล่านั้น อันนี้เปิ้นหมายถึงว่า เฮาต้องก๋านความสุข อยากได้ความสุข สัตว์ตังหลายก็ต้องก๋านความสุข อยากได้ความสุข ต้องก๋านบ่หื้อใผมาเบียดเบียน แม้แต่ตั๋วเฮาก็ต้องก๋านอย่างนั้น อันนี้เราต้องก๋านอย่างใด สัตว์ตังหลายก็ต้องก๋านอย่างอั้น เฮาต้องก๋านความสุข สัตว์ตังหลายก็ต้องก๋านความสุข เออ เฮาต้องก๋านหลีกเลี่ยงจากความทุกข์ สัตว์ตังหลายก็ต้องก๋านหลีกเลี่ยงจากความทุกข์ อันนี้ ยะถาอะหัง ตะถาเอเต แล้วสัตว์เหล่านั้น สัตว์เหล่านี้ต้องก๋านอย่างใด สัตว์เหล่านั้น สัตว์เหล่านี้ เป๋นต้นว่าหมูหมากาไก่เหล่าเนี้ย เขาต้องก๋านความสงบ ต้องก๋านความสุข เราก็ฉันนั้น นี่ คือว่า เมื่อสัตว์เหล่านั้นต้องก๋านความสุข เราก็ต้องก๋านความสุขเหมือนกั๋น เราก็ฉันนั้น สัตว์เหล่านี้ฉันใด เราก็ฉันนั้น เราฉันใด สัตว์เหล่านี้ก็ฉันนั้น เพราะฉะนั้น ผู้มีบุญตังหลาย เมื่อฮู้ว่าตั๋วเองมีบุญแล้ว จงฮักษาบุญนั้นหื้อดี เออ จงฮักษาบุญนั้นหื้อดี หมั่นเติมบุญบ่อยๆ หมั่นเติมบุญบ่อยๆ ตะคืนแล้วนี่ไปเทศน์ธรรมตี้วัดสมณะ เออ ต้านพระคุณเจ้ารูปนึ่งเปิ้นมรณภาพไป ก็นิมนต์ตุ๊ลุงไปเทศน์ธรรมอี้หว่า เออ ตุ๊ลุงก็ไปเทศน์ธรรมก็อย่างเอี้ย ว่าอย่างเอี้ย เออ ว่าบุญเก่าบุญหลังตี้เฮาได้ทำมานี่ นำหนุนเฮาได้มาเกิดกับป้อเฮาแม่เฮาอย่างอี้ เออ เฮามีฐานะอย่างอี้ ก็เพราะว่าเฮาได้ทำบุญไว้มอกอี้ จึงได้มาเกิดอย่างอี้ นี่ แล้วก็ทำหื้อเฮามีก๋านทำมาค้าขาย ทำไร่ทำสวนอะหยัง ปลูกบ่าฟักบ่าแฟงบ่าแตงบ่าเต้าดอกไม้ เหล่านี้ขึ้นดีขึ้นงามก็เพราะว่าเฮาได้สร้างบุญประเภทนี้มาก่อน บางคนตรงกั๋นข้าม เมื่อทำไฮ่ใส่สวน ทำงา ทำมาค้าขาย อันใดอันนึ่งก็ขาดทุน บ่ได้ก๋ำไร ทำไปก็ยิ่งทำก็ยิ่งแย่ไปติ๊กๆ เอา ลงทุนไป 10,000 บาท แทนตี้จะได้ก๋ำไร กับพืชพัณฑ์ธัญญาหารเสียหายหมด จากภัยธรรมชาติพ่อง จากภัยตี้มนุษย์พ่อง จากภัยอะหยังต่ออะหยังพ่อง เออ ลงทุนไปหมื่น หายไปเหีย เสี้ยงตึงตืน ก๋ำไรก็บ่ได้ เสียเวลาแถมต่างหาก นั่นเพราะว่าบ่ได้ทำบุญประเภทนั้นมา เมื่อทำไปมันจึงจ๋ม เอ้า ปี๋หน้าแก้ตั๋วใหม่ ปี๋แล้วลงทุนหมื่นเดียวบ่ปอ เสี้ยงไปเหียหมด ปี๋นี้ ไปทำเรื่องกู้ ไปกู้เขาดีกว่า เออ ไปกู้เขามา เอามาเยียะอย่างเก่า เออ แทนตี้จะได้ ได้ แต่ได้น้อยเดียว บ่คุ้มกับตืนตี้ลงไป เออ ก็เป๋นหนี้เป๋นสินเปิ้นไปแถม แสดงว่าตั๋วเองเกยไปทำสิ่งตี้บ่ดีไว้กับคนอื่น เออ แล้วก็ผลมันจึงมาตอบสนอง หื้อเฮาได้เสียข้าวเสียของ บ่ได้ก๋านได้งานตี้ดีดังตี้ใจ๋ ใจ๋ตั้งเอาไว้ บ่ได้อย่างอั้นสักกำ บางคนนี่ ลงทุนเล็กๆ น้อยๆ เยียะพ่องบ่เยียะพ่อง บางคนนี่จื้อว่าปลูก จื้อว่าหว่าน ปลูกละปลูกขว้าง แล้งไหนปี๋ไหนไปยื้อไปใจ๊เหียเตื้อ เออ ก็เป๋นอันดูดีดูงาม แหม เออ เปิ้นขายก็ได้ขาย เปิ้นมีก๋ำไร ตั๋วเองก็ได้ก๋ำไรไปตวย เรียกว่าเยียะพ่องบ่เยียะพ่อง มันก็ตึงได้ตึงมี เพราะเขามีบุญน่ะ เขามีบุญ เกยสร้างมาในแนวนั้นอย่างอั้น บุญก็จึงนำหนุนหื้อได้ผลผลิตมากมายก่ายกอง บางคนจะบอกว่า เออ ก็มันขี้คร้านนะ ก็มันบ่เยียะ บ่ฮู้ เปิ้นเยียะแล้ว แต่มันบ่ได้ ตั้งอกตั้งใจ๋เสี้ยงตี้ละ บุญมันมาบ่เถิง โอ้ อันนี้ บางคนนี่บ่เข้าใจ๋เรื่องบุญ ไปมีก็บุญบุญเบินเบินน่ะ บาปบุญคุณโต้ษบ่มี บ่มี บาปบ่มี บุญบ่มี มันตึงได้เยียะหยังไปเต๊อะ คะแนนจะไปขี้คร้าน ก็มันก็หมั่นเสี้ยงตี้มันนะ แต่มันบ่ได้อะ บางเตื้อก็ได้ แต่ได้มันบ่ปอกิ๋นน่ะ เนี่ย ก็เปิ้นยังได้ มันบ่เยียะหยังเปิ้นน่ะกะ เนี่ย โอ้ ต้องมีความเข้าใจ๋ อย่าไปเข้าใจ๋กับทางด้านวัตถุอย่างเดียว ต้องเข้าใจ๋ในเรื่องของนามธรรมตวย วัตถุธรรมก็คือสิ่งตี้เฮาผ่อหันด้วยต๋า จับได้ด้วยมือ แต่นามธรรมนั้นเฮาผ่อบ่หันด้วยต๋า จับด้วยมือบ่ได้ แต่มันมีก๋ำลัง มีพลัง มีอำนาจ เออ มีพลัง มีอำนาจ อย่าว่าแต่อย่างอื่นเต๊อะ ลมนี่ ลมโซ่ โซ่ โซ่ เฮาได้ยินอยู่นะ แต่เฮายับมันบ่ได้ เฮายับมันบ่ได้ แต่ว่าลมบ่มี มีเฮายังบ่หันตั๋วมัน เนี่ยเนาะ เออ คนประเภทนี้ ประเภทเอาแบบตี้ว่า ต้องยับได้ จับได้ ถูกต้องได้ เถิงจะเจื้อ ถ้ายับได้ ยับบ่ได้ ถูกต้องบ่ได้ จับบ่ได้ บ่เจื้อ ว่ามันตึงบ่มี เออ ก็แล้วแต่ใจ๋ใผใจ๋มันเต๊อะเนาะ แต่ว่าสิ่งตี้มันมีก็คือยังมี อนุโมทนา ขอบคุณขอบใจ๋ เดี๋ยวก่อน จะประกาศหื้อก่อน เฮ้ย บ่ดี บ่ดี ตังท้ายมาสถานีจั้งเสีย ระยะนี้นี่ ไว้ใจ๋บ่ค่อยได้ ไว้ใจ๋บ่ได้ แต่คืนแล้วเนี่ยก็ดูเหมือนว่า เออ บ่สุดบ่สวยกับหยังฮู้นี่ เออ ไปเตสน์ธรรมมาในรถ เปิดฟังในรถ ดังปิ้งไว้นี่ สงสัย เออ สงสัย แต่คืนแล้วเนี่ยก็สงสัย อินเทอร์เน็ตกา ไฟฟ้ากา หยังกานี่ ระยะนี้มันหน้าฟ้าหน้าฝน ไว้ใจ๋ก็บ่ได้ คืนก่อนนั้น ตางสถานีต้นแม่ แม่ต้นแม่แบบ หรือต้นทางนั้นเปิ้นดี แต่สถานีของตุ๊ลุงบ่ดี เนี่ย ส่งไปบ่เถิง มันส่งไปบ่ได้สักกำอะ มันตัด มันปุด มันขาดไปเหีย ก็คงจะเกี่ยวกับดินฟ้าอากาศ ตี้มันขึ้นมาบนดอยม่อนจอมผ่อเนี่ย มันบ่เอื้ออำนวย ก็เลย ส่งไปบ่เถิงแม่ข่าย แม่ข่ายสักกำ ว่าจะเอา จะอู้ตางโทรศัพท์หื้อเจเจเอาไมค์เข้าต่อหั้นวะ ก็ซ้ำเสียงบ่ดีเนี่ย โบโบบี้บี้หยังฮู้ ก็เลยบอกหื้อเจเจ เอาจัดก๋าน เอาใผแตนก็ได้อีกอะ ประกาศอนุโมทนาขอบคุณขอบใจ๋กับศรัทธาญาติโยมตังหลายเนาะ ตี้ได้บริจาคจตุปัจจัยฮ้ายฮอมมา หลายตี้หลายแห่งเนาะ โอ้ บางคนก็ไปปะไหนก็ฮอมหั้น แต่เจ๊านี่ไปวัดศรีดอนมูลป่าเหมือด ไปสวดถวายเจริญ ไปสวดเจริญพระพุทธมนต์ถวายพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัว พระเจ้าแผ่นดิน เปิ้นทำทุกเดือน ทุกๆ วันตี้ 28 ของเดือน จะต้องทำทั่วประเทศ ตั้งในประเทศนอกประเทศ ในวันตี้ 28 ของเดือนเนี่ยนะ ในทุกจังหวัด จังหวัดเจียงฮายเนี่ยก็ทำทุกอำเภอ อำเภอเวียงป่าเป้าก็ทำทุกตำบล แจกกั๋นไป ตำบล ข้างละหนึ่งตำบล หนึ่งตำบล หนนี้เป๋นตำบลบ้านโป่งเทวี วัดศรีดอนมูล ต่อไปถ้าจะเป๋นตำบลป่างิ้ว เดือนต่อไป เดือนพฤษภา วันตี้ 28 เดือนพฤษภา ก็แหมตำบลนึ่ง แต่ละอำเภอก็คงจะเป๋นอย่างนี้ หมุนเวียนสับเปลี่ยนกั๋นไป เพื่อว่าตางตำบลนั้นๆ จะได้ร่วมกั๋นเป๋นเจ้าภาพ ถวายพระพรแด่พระบาทสมเด็จพระเจ้าอยู่หัว โดยก๋านไปร่วมฟังก๋านเจริญพระพุทธมนต์ แล้วก็อุทิศถวายเป๋นพระราชกุศล หื้อแก่เจ้าฟ้าเจ้าแผ่นดินของหมู่เฮาตังหลาย พอดีออกวิหารมาก็มาปะญาติโยม เปิ้นก็ถวายจตุปัจจัยเป๋นก้าน้ำก้าไฟมา สองสามคนด้วยกั๋น สี่คนก่ะเนาะ สี่คน อันนี้ก็ตะเจ๊า ตะวานี่ก็ไปปะตี้วัดสมณะตะคืนแล้วนี่ ก็มีผู้ตี้เปิ้นฝากจตุปัจจัยฮ้ายฮอมเป๋นก้าน้ำก้าไฟมา ก็ขออนุโมทนาเน่อ ขอบคุณขอบใจ๋ พร้อมกั๋นนั้น วันก่อนนั้นไปตี้วัด วัดฝายหินเนาะ วัดฝายหิน ก็มีคุณโยมพนิตา พรหมมินทร์ พร้อมด้วยครอบครัว ลูกหลานเหลน ถวายสระเกล้าดำหัวปี๋ใหม่ ก็ขอถวายเป๋นก้าน้ำก้าไฟตวย ถัดนั้นมาก็มีแม่กัลยา ดวงตาเนาะ พร้อมด้วยครอบครัว ร้านนำบุญ แม่นก่ะ ร้านนำบุญ ถวายก้าน้ำก้าไฟเน่อ อยู่บ้านห้วยงูใน อำเภอฝางปู๊นก่อน ไปปะกั๋นตี้วัดฝายหิน แล้วก็มีคุณสุนี สุรินทร์ พร้อมด้วยครอบครัว อำเภอฝาง อันนี้ก็ถวายก้าน้ำก้าไฟมา แล้วก็มีใผแถมหลายคน เอาใส่ซองมาไม่มีจื้อ ก็ขออนุโมทนา พร้อมกั๋นนั้นก็มีคุณกฤษณะ คุณนางสาว นายกฤษณะ นางสาวเมยา เมยากับมายาเนี่ย เศรษฐีธิ อ้าว อันนี้ก็ถวายค่าน้ำค่าไฟ บำรุงสถานี บำรุงวัด ถัดมามีคุณผ่องพรรณ แก้วประภา เนาะ คุณผ่องพรรณ แก้วประภา ฟังอยู่ก้าเนาะ ถวาย ตานตุ๊ลุงวัดดอย เป๋นค่าน้ำค่าไฟ ถัดมาแถมก็มีคณะศรัทธาวัดป่าแดง วัดป่าแดงเวียงป่าเป้านี่นะ แล้วก็คณะศรัทธาวัดม่อนจอมผ่อ อันนี้วันพระวันศีลเปิ้นก็ได้บริจาคกั๋นคนบาทสองบาท 10 บาท 20 บาท ถวายเป๋นค่าน้ำค่าไฟ ค่าไฟเดือนนี้ยังบ่ได้จ่ายเตื้อลูก ใผใค่จ่ายก็จ่ายหื้อกำเน่อ จะเอาคิวอาร์โค้ดส่งไปหื้อ มีสามใบก่อนะ บิลมันน่ะ บิลค่าน้ำค่าไฟ สามหม้อ แต่ละหม้อนั้นก็บ่ใจ้นัก 100 ป๋าย 200 ป๋าย 4,000 ป๋าย ก็ แต่เอี้ย ใจ๊ค่าไฟ ค่าน้ำนี่แต๊บ่หื้อ ค่าน้ำนี่ยังแควนหน้อย ปี้น้องศรัทธาญาติโยมบ้านหมู่ 7 บ้านดง บ้านดง บ้านใหม่ บ้านไร่พาฝัน บ้านสันพัฒนา สามสี่บ้านนี่ จ้วยค่าน้ำ บริจาคค่าน้ำ ทุกเดือนทุกวัน บางทีเขาบ่ฮู้ว่าเขาได้จ้วยค่าน้ำนะ เพราะอะหยัง เพราะว่าน้ำตี้ปั๊มขึ้นมานี่ น้ำสูบจากบ่อบาดาลขึ้นมา เอาขึ้นมาบนแท่งของวัดนี่ เต๋มจากแท่งวัดแล้วก็จ่ายไปตางบ้านตางลุ่ม บ้านตางลุ่มได้ฮับน้ำ แล้วก็ เก็บก้ามาดก้าหน่วยกั๋น แล้วเปิ้นก็เอาแบ่งส่วนนึ่ง เอาเป๋นก้าน้ำก้าไฟ ก้าน้ำก้าไฟหื้อกับวัด ส่วนนึ่งก็เอาหื้อก้าน้ำวัด ก็เต้ากับว่าทุกหลังคาได้จ้วยกั๋นฮ่ายฮอมก้าน้ำ วัดนี่ได้ใจ๊น้ำฟรี ไฟนี่ยังไม่ฟรี แต่บางเดือนก็ฟรีอีกเต๊อะ บางเดือนก็มีคนบริจาค ก็ เปิ้นฮ่ายเปิ้นฮอมมานี่ก็ โอ้ บางเดือนก็กุ้มเหลือ เหลือ อันตี้เหลือนั้นก็โยกไปไว้เปาะกับเดือนหน้า เนี่ย โอ้ บางเตื้อก็เปิ้นฮอมมากั๋นจะนักจะหลายเนาะ บางคนก็ฮอมผ่านคิวอาร์โค้ดนี่ ตันสมัยนะ ตุ๊ลุงดอยนี่บ่ใจ้ย่อยสักกำอะ มีเพียงคิวอาร์โค้ดอาร์แคดปู้น หมู่ตี้อ่านไลน์ตังหลายแลเนี่ย ใผใค่ได้อาร์โค้ดก็บอกเนาะ แต่ถ้าได้แล้วต้องยิงจ่ายนะ จ่ายเต้าใดก็ได้ ไปกวดผ่อบัญชีธนาคารน่ะ บางวันมีคนฮอมมา9 บาทอี้ก็มี บางคนฮอมมาบาทเดียวก็มี ถ้าจะคิวอาร์โค้ดนั่นเนาะ ถ้าจะทดลองผ่อ ลองทดลองผ่อเลาะอีกอะ ทดลองยิงคิวอาร์โค้ดผ่อเลาะอีก ทดลองผ่อ ลองบาทเดียวผ่อก่อนอีกอะ พอยิงคิวอาร์โค้ด มันบอกหื้อจ่าย มันบอกหื้อใส่จ๋ำนวนเงินลูก พอใส่จ๋ำนวนเงินเข้าไปบาท ก็ลองกด เขาเรียกว่ากดหยังก็ กดรับรองอีกอะ อย่างนั้นน่ะ กดยืนยันเนาะ กดยืนยัน ยืนยันก็ไปแต๊ลูก เนี่ย ก็พดโม่งโล่งขึ้นมาในบัญชีนี่ บาทก็มี 5 บาทก็มี 9 บาทก็มี เป๋นร้อยเป๋นปันก็มี เนี่ย ก้าน้ำก้าไฟ ก็ได้เองก็โล ตี้เปิ้นเอาหื้อเปิ้นฮอมกั๋นมาน่ะ ปอกิ๋นปอใจ๊อยู่ บ่กั้นบ่อยากของเก่า แต่บ่เถิงกับร่ำรวย เนี่ย มันอาจจะกุ้มไป เลี้ยงตั๋วได้ บ่เถิงกับตุ้ย ก็ยังกับเจ้าอาวาสนั่นน่ะ บ่เถิงกับตุ้ย แต่ก็สุขภาพดีอยู่ ไปไหนมาไหนได้ กิ๋นได้ นอนได้ หลับได้ แอ่วได้ แหม ก็เหมือนกั๋น ถ้าอยู่อย่างพอเพียงแล้วมันก็เพียงพอ เนาะ ญาติโยมตังหลาย เพียงพอ ถ้าพอเพียงนะ มันก็เพียงพอ ถ้าไม่พอเพียงมันก็ไม่เพียงพอ เต้าใดบ่เติ๊กบ่เต้า ขออนุโมทนากับศรัทธาญาติโยมตังหลาย ตี้ได้มีจิตเจตนา บางคนนี่ใค่ฮอม ใค่ฮอมขนาดนัก แต่บ่ฮู้จะฮอมอย่างใด ก็ไม่เป๋นไร ยกมือ 10 นิ้ว สาธุ ได้ยินเปิ้นฮ้ายเปิ้นฮอมอี้ก็ดี ได้ยินเปิ้นทำบุญทำตานอี้ก็ดี ยินดีกับเปิ้นเน่อ เฮาก็จะได้บุญเต้ากับตี้เฮาได้ฮอม เต้ากับตี้เปิ้นได้น่ะนะ เฮายินดีไป เรียกว่าปัตตานุโมทนามัย เมื่อเฮาบ่มีโอกาส เฮาก็ยกมือสาธุ ยินดีกับเปิ้น เฮาก็จะได้บุญกับเปิ้น อนุโมทนาบุญตวยเปิ้นไป เฮาบ่ต้องจะไปซีเรียสมัน ใค่ฮอม ใค่ฮอมขนาดนัก ขอปะกั๋น นี่นะ ถ้าปะก็ได้ฮอม ถ้าบ่ปะก็ไม่เป๋นไร ก็อันนี้ อันนึ่งเนาะ ประกาศอนุโมทนาไป โอ้ ยังปอ 9 โมงแล้วกั๋นนี่ วันนี้เข้ามาสถานีจ๊าหน้อยเฮ้ย โอ้ มีเพลงต่องแต่งต่องแต่งหั้นจัดเหมือนน่ะ เอาแหมข่าวเนาะ โอ้ มันน่ะ ข่าวนี่ เอาข่าวนี่ไปก่อน เผื่อมันจะมีหลายข่าวค่อยว่ากั๋น มีหลายข่าวอยู่ก่ะ วันพูกเน่อ วันพูกวันตี้ 29 วันตี้ 29 เดือนเมษายนนี่ก่ะ วันพูกวันตี้ 29 เดือนเมษายน ตี้วัดสันมณะ ต๋ำบลแม่เจดีย์ วัดสันมณะ ต๋ำบลแม่เจดีย์ ตะวันตกแม่ขจาน เปิ้นจะมีงานบุญ งานบุญฌาปนกิจ หรือว่างานบุญทำบุญ ทำบุญหื้อตุ๊เจ้า ตุ๊เจ้าวัดสันมณะ พระลูกวัดนะ บ่ใจ้เจ้าอาวาส พระลูกวัด พรรษา 9 พรรษา อายุ 40 ป๋าย เปิ้นได้มรณภาพลงไปเมื่อหลายวันก่อน คืนนี้เป๋นคืนตี้ 5 แล้วก้า ขณะนี้ท่านพระครูไพบูลย์พัฒนาภิรักษ์ ก่ำลังเตสน์เตสนาอยู่ ตี้วัดสันมณะ แล้วก็วันพรุ่งนี้เปิ้นจะทำก๋านฌาปนกิจ จะทำก๋านเผา ใผตี้มีโอกาสมีเวลา อยู่ใก้ๆ กิ่มๆ ปอตี้จะไปได้มาได้ก็ไปร่วมบุญกับเปิ้นเน่อ เอาน้ำไปตวยสัก 5 ขวด 10 ขวดก็ยังดี หรือบ่อั้นก็เอาข้าวป๋าอาหารไปเปาะไปฮอมกั๋นก็ได้ ถ้าเตรียมตั๋วได้ตัน เตรียมบ่ตันเลยแฮงก็ ปู๊น ไปติ้วเอาน้ำขวดน้ำลัง ตะหมู่หน้ากาดอะ ตะมีปะเลอะปะเต๋อเนาะ เอาไปเปาะไปฮอมเปิ้นอุ้ย เพราะว่านานี่มันเป๋นนาฮ้อน อากาศมันฮ้อน น้ำก็เปลือง จะไปเอาขวดใหญ่ เอาขวดหมวกสัก 300 ซีซีนี่ ถ้าเอาขวดใหญ่แล้วบางทีมันกิ๋นบ่เสี้ยง ก็เสียดายน้ำเนาะ เอาขว้างบุขว้างบะ เฮาก็จ้วยกั๋นประหยัด เอาขวดตี้เปิ้นกิ๋นเสี้ยง แล้วก็เอาไปฮ้ายไปฮอมไปเปาะเปิ้น บ่ต้องหื้อเปิ้นประกาศก็ได้ เฮาฮอมด้วยจิตด้วยใจ๋เฮา เกิดมาในภพหน้าจาติใด หรือว่าก๋านดำเนินชีวิตต่อไปตังหน้า นับตั้งแต่บ่าบึดนี่เป๋นต้นไปจ๋นเถิงวันพูกวันฮือวันนึ่งวันตึง ปี๋หน้าปี๋ใน ก็ขอหื้อมีจิตใจ๋จุ่มเย็น เหมือนกับสายน้ำ จะเยียะอะหยังจะทำอะหยังก็ขอหื้อง่ายหื้อคล่อง เหมือนกับน้ำ น้ำนี่มันไปได้ทุกตี้ลูก ไปได้ทุกตี้ ตี้ธรรมชาติของมันจะไปได้นะ ยกเว้นก็มีก๋านเกิดก๋านเกิ้ง ขนาดมีดอยเกิดแวดสี่ด้านนะ มันยังดั้นลงตังปื้นนะ แสดงว่ามันไปได้ของมัน เพราะฉะนั้นก็ก๋านหื้อน้ำนี่ หื้อน้ำเป๋นตานนี่ โอ้ ดีแต๊ๆ มีความจุ่มเย็น อากาศเถิงจะฮ้อนขนาดนัก เปิ้นใจ๊พัดลมใจ๊แอร์กั๋น แต่เฮาสบายสบาย เฮาบ่ปอฮ้อนเต้าใดลูก เขายังมาดูฮ้อนแต๊ฮ้อนว่า ผ่อลอ เหื่อปังพึกๆ อะ แต่เฮาเนี่ยฮ้อน แต่ว่าบ่ฮ้อนขนาดนัก บ่เต้ากับเขา เฮาเกยตานน้ำ เกยหื้อน้ำเป๋นตาน ตังวัดสมณะได้ประกาศ ตุ๊ลุงได้ประกาศหื้อเปิ้นแล้วเนาะ ก็หันตังกลุ่มปฏิบัติธรรมเปิ้นก็จะเอาน้ำเหมือนกั๋นนี่ ได้ยินข่าวว่าดูเหมือนจะหยุดแล้วนะ เรื่องเอาน้ำ หยุดก็เอาไปหั้นน่ะเนาะ ตั้งแต่วันนี้ ตี้วัดอะหยังนั่น เดี๋ยวก่อนเน่อ วัดหยังก่อแม่อุ๊ย ตี้จะไปทำบุญกั๋น ตี้เปิ้นเข้าปริวาสกั๋นน่ะ ตี้เปิ้นเข้าปริวาสกั๋น ตางอำเภอฝางนี่แหละนะ เดี๋ยวผ่อก่อน ต้าเต๊อะ ไปวันตี้ 29 วัดสามครึ่ง ชมรมผู้ปฏิบัติธรรม วันตี้ 29 วันพูกนี้กั๋นเนาะ ชมรมจะไปถวายน้ำ วัดสามครึ่ง ดูต่างกั๋นเนาะ ใส่ชุดขาวนะ ปางเผิ้ง ใส่ชุดขาว ชุดขาว ชุดปฏิบัติธรรมเนาะ อันนี้ปี้น้องเมืองฝางเนาะ วัดพระพุทธบาทอุดม สมาชิกชมรมปฏิบัติธรรมวันเสาร์ ไปเปาะไปฮอมกั๋น ถ้าจะไปฮอมก็ยังได้อยู่ ฮอมตี้นี่ก็ได้ เอาไปฮอมวันตังหน้าก็ได้ สถานีวิทยุ 100.25 ปิดไปแล้วก้า บ่าเดี่ยวนี้ ก็ว่าบ่ปิดเต๊อะ ถ้าบ่ปิดเต๊อะก็ปี้น้องเฮาก็ฟัง แล้วก็ไปร่วมกั๋นเน่อ ตุ๊เจ้าวัดม่อนจำปอก็มี ไปร่วมกิจกรรมกับเปิ้น ไปร่วมตี้วัดปางเผิ้ง ถ้าอาจ๋ารย์มหาสมชาติก็อยู่หั้น ปู๊นน่ะ ไปจ๋นเถิงวันตี้ 7 ปู๊นน่ะก้า ตี้ 7 เดือนหน้านี่ จะออกจากปริวาสกรรม อ้าว อนุโมทนากับศรัทธาญาติโยมเฮา อ้าว ข่าวนี้ก็บอกหื้อกั๋นฟังกั๋นไปเนาะ ก็มีข่าวงานก๋านกุศลงานบุญ มีหยังแถม ข่าวคราวอันใดตี้บอกได้ก็บอกกั๋นไป บอกได้ก็บอกกั๋น วัดปางผึ้ง วัดปางผึ้ง พุทธทานุกูล วัดปางผึ้ง พุทธทานุกูล ตำบลหยังบ่ฮู้ ตำบลปางผึ้งนั่นก่ะ เออ ปิดหยัง ปิดน้ำก่ะ ปิดรับน้ำก่ะ ไปปิดเต๊อะก่ะ เปิ้นบางคนเปิ้นก่ำลังจะไปติ้วเอาลูกกาดไปสดๆ เออ หมู่เฮาตังหลายเน่อ เรื่องบุญเรื่องทาน หื้อไปเต๊อะ บ่กั้นบ่อยาก จะมั่งมีศรีสุข มั่งมูลตุ้นเต้า ก็เพราะก๋านหื้อตาน สุขภาพร่างก๋ายจะสมบูรณ์แข็งแรง ปลอดภัยไร้โรคา ก็เพราะก๋านฮักษาศีล ฮักษากายกรรม วจีกรรม มโนกรรมหื้อดี โรคภัยไข้เจ็บจะมีน้อย เถิงจะมีอยู่ แต่ก็ปันห่อมปันหาย เถิงเกิดมาแล้ว บางคนไปหยูกไปยาแถวเจียงใหม่ก็ไป เจียงฮายก็ไป บ่หาย บางคนไปยาแถวกรุงเทพฯ กรุงนาปู๊นก็ยังบ่หาย โรคนิดๆ หน่อยๆ บ่ดาย ก้าปวดแขนบ่ดายอี้นะ ไปก็คิดก็ค่อยแผ่ โรงพยาบาลเปาโล ราชศิริราชก็ไป ปิ๊กมาก็ยังบ่หายเตื้อ เออ บุญมาวาสนาส่งมาหายกับหมอเมือง หมอเป่า หมอห่า เหแค่แหละ นี่บุญนะ ใผผ่อบ่หันนะ บอกได้ว่ามันมีพลัง มีญาติโยมเปื้อนสนิทมิตรสหายปากั๋นบอก เออ ลองไปหาป้อหมอลอ หื้อเปิ้นเป่าหื้อก่ะ โปดโธ่ ป้อหมอเป่าสองครั้ง หายแซ็บ เนี่ย พลังแห่งบุญ เป๋นเพราะบุญลูก เขาสองคนนี่ได้เกื้อหนุนกั๋นมาก่อนน่ะ ขนาดไปโรงพยาบาลตี้อันดับ 1 อันดับ 2 ของประเทศแล้วมันยังบ่หายเนี่ย บางโรคบางอย่างไปแถวต่างประเทศปู๊นน่ะ บ่หายนะ เออ แต่มาหายกับนั่งภาวนาเหแค่แหละ เนี่ย บุญนำบุญหนุน ญาติโยมตังหลาย เจื้อเต๊อะ เจื้อเต๊อะ ทำบุญมานัก ทำบุญหลายๆ แต่ทำบุญนี่จะไปเน้นก้าหื้อตานอย่างเดียวน่ะ ต้องเน้นก๋านสำรวมก๋ายวาจ๋าตวย บางคนหื้อตานนักแต่ เออ เป๋นเจ้าภาพนั่นเจ้าภาพนี่ แต่ปากนี่จะแล่มจะแล่มอะ เล่าขวัญหมอนั่น เล่าขวัญหมอนี่ ใส่ร้ายป้ายสีเปิ้นไป บ่ปอไปนินทาเปิ้น เออ บุญหื้อตานนี่ก็มี จะได้เป๋นคนมีทรัพย์สมบัติเข้าของเงินทอง แต่ว่าโรคภัยไข้เจ็บ เน่อ มีโรคมีภัย มีพยาธิอาพาธนัก ยา มีเงินแต๊ แต่ไปยาจะหื้อก็ตึงบ่หาย เพราะว่าเวรกรรมจากก๋านผิดศีล มันส่งผลอยู่ นี่ก็หมู่เฮาตังหลายก็ระมัดระวัง ถ้าหื้อตานนักๆ ก็ต้องฮักษาศีลหลายๆ ศีลกับตานนี่มันมาตวยกั๋น มันเป๋น เปิ้นเรียกว่ามันเป๋นปัจจัยของกั๋นและกั๋นนะ เป๋นปัจจัย เป๋นเยื่อใยของกั๋นและกั๋นนะ ศีล ทาน ภาวนานี่นะ ก๋านดำรงชีวิตของเฮานี่ เฮาลองกึ๊ดใจ๋ผ่อหื้อดีเต๊อะ ก๋านดำรงชีวิตของเฮา ถ้าเฮาเน้นก้าหื้อตานอย่างเดียว เฮาบ่ได้ฮักษาศีล บ่ได้ใส่ใจ๋เรื่องก๋านฮักษาศีล เรื่องก๋านภาวนานี่นะ เกิดในภพหน้าจาติหน้า เกิดในภพไหนๆ มั่งมีเข้าของเงินทองเครื่องใจ๊อุปถะดังใจ๋ แต่ว่าโรคภัยไข้เจ็บเบียดเบียน เนี่ย และมีเหตุ มีเยื่องตี้จะทำหื้อเข้าของเงินทองสมบัติต่างๆ นั้นล่มสลาย มีอันเป๋นไปตี้จะต้องเสื่อม ต้องเสีย ต้องสูญไป เพราะอานิสงส์ของศีลตี้ว่า สีเลนะโภคสัมปทาเนี่ย ศีลเป๋นปัจจัย เป๋นเหตุหื้อมีโภคสมบัติตี้มีอยู่แล้วนั้นหื้อมั่นคงยั่งยืนตลอดไป บ่ล่มสลาย เนี่ยมาอาศัยซึ่งกั๋นและกั๋น มีให้ทานเนาะ ให้ทานทำให้มีสมบัติ รักษาศีลทำให้สมบัติมั่นคง เจริญเมตต๋าภาวนา มีสติปัญญาในก๋านบริหารทรัพย์สมบัติเข้าของเงินทอง เนี่ย มันอาศัยเนื่องเถิงกั๋น มันเกี่ยวข้องกั๋นหมดน่ะ ภาวนา ไหว้พระสวดมนต์ ฟังเทศน์ฟังธรรมเนี่ย ทำหื้อเกิดสติปัญญาลูก มีสติปัญญา มีปฏิภาณ มีไหวพริบ มีความคิด ฉับไวฉับพลัน ฮู้ทัน ฮู้ทัน ฮู้แก้ อะหยังก็เรียกว่า ฮู้เท่าเอาไว้กัน ฮู้ทันเอาไว้แก้ ก็เพราะว่าสติปัญญาเกิดจากก๋านไหว้พระสวดมนต์เจริญเมตต๋าภาวนา ฟังเทศน์ฟังธรรมบ่อยๆ เนี่ย มีปัญญา บางคน เฮาลองสังเกตผ่อ บางคนมีทรัพย์ มีทรัพย์ ฮักษาทรัพย์สมบัติไว้ได้ แต่ว่าบ่มีปัญญา เป๋นคนตี้มีปัญญาตื้น ปัญญาอึบ ทึบนะเนาะ ทึบ พอเสี้ยงเจ๊นป้อแล้วก็เป๋นอันว่าหมด ตั๋วเองบ่สามารถตี้จะบริหารทรัพย์สมบัติเข้าของเงินทองเหล่านั้นไว้ได้ เพราะว่าไม่มีปัญญามาเกื้อหนุน นี่มันหนุนนำซึ่งกั๋นและกั๋น เอื้ออำนวยกั๋น ศีล สมาธิ ปัญญา ทาน ศีล ภาวนา มาตวยกั๋น ต้องพยายาม เมื่อหื้อตานแล้วก็ต้องฮักษาศีลหื้อดี ประคับประคองไว้ เจริญเมตต๋าภาวนา หมั่นเข้าวัดเข้าวา หมั่นเข้าชมรม ไปร่วมกับเปิ้นกิจกรรมหยังต่างๆ เปิ้นมีกิจกรรมอะหยังก็ไป แนวเนี้ย บุญนำบุญหนุน บุญเกื้อบุญกูล เนาะ ตะเลิดเปิดเปิงมาเพ่นละหมอหั้น เอ้า อย่าลืมเน่อ วันตี้ 29 มีก๋านทำก๋านฌาปนกิจตุ๊เจ้าตี้วัดสันมณะ ใผอยู่เขตเวียงป่าเป้านี่ก็ไปร่วมงานกับเปิ้นเหีย งานอย่างอื่นมีอะไรอีกไหม ยังมีอะไรอีกไหม เต้าตี้กึ๊ดได้นี่ เมื่อวันตี้ 26 ตี้ผ่านมานี่ มีคณะกลุ่มชมรมผู้เฒ่าผู้แก่ ได้นำผ้าป่ามาทอดตี้วัดม่อนจอมพอ แล้วก็ได้มาถือโอกาสคารวะดำหัวตุ๊ลุงดอย ในระหว่างนั้นมีก๋านสนทนาปราศรัยทักทายกั๋น ถามไปถามมา มีอยู่เรื่องนึ่งตี้คนเฒ่าคนแก่เปิ้นก็ถามกั๋นว่า ตุ๊ลุง ม่อนพระศรีสองเมืองนั้น เฮาได้จ้วยกั๋นแป๋งธาตุแป๋งเจดีย์ แล้วก็ได้นำเอารูปเหมือนของครูบาตึงสองต้าน ไปประดิษฐานตั้งไว้เฝ้าศาลาหั้นตึงสององค์ เดือนจี๋ปี๋ใหม่นี่ เฮาบ่ได้ไปยื้อไปใจ๊ เปิ้นก็ว่าจาใดตุ๊ลุง นี่นะ ก็แสดงว่าป้ออุ๊ยก็กึ๊ดได้ ก็เลยบอกไปว่า ก็ดีเหมือนกั๋นนะ เอาอี้ก็แล้วกั๋น เฮาปากั๋นไป เอาน้ำขมิ้นส้มป่อยไป เอาข้าวน้ำโภชนะอาหารไป เต้าตี้จะเอาไปได้ อย่าไปเอาไปนักขะเจ๋นเน่อ มันแก๋งแก้แก๋งแก้ เอาขึ้นดอยบ่ไหว เอาข้าวน้ำโภชนะอาหารไป ติดไม้ติดมือไป เอาไปเปาะไปฮอมกั๋น เอาไปกิ๋นตวยกั๋น เอาน้ำขมิ้นส้มป่อยไปสละสลง ข้าวตอกดอกไม้ไปไหว้ไปสา ยังองค์พระธาตุเจ้าเจดีย์ตึงสามองค์ แล้วก็เอาไปสละสลงขอขมาลาโต้ษ ขอโจคขอปอน จากครูบาทั้งสองท่าน ก็คืออดีตเจ้าคณะอำเภอเวียงป่าเป้า และอดีตเจ้าคณะอำเภอดอยสะเก็ด ปี้น้องดอยสะเก็ดฟังอยู่ก็เจิญเน่อ วันตี้ 3 เดือนมีนาคม เป๋นวันเสาร์ อันนี้ไม่เป๋นทางการนะ บ่ได้เป๋นทางราชการ บ่ได้เป๋นทางการ บ่ได้ออกจาก ประกาศนี้บ่ได้ออกจากหน่วยราชการหน่วยใดๆ ทั้งนั้น เป๋นข่าวลอยลม เอามาอู้หื้อกั๋นฟัง ถ้าเผื่อว่าผู้ใดเปิ้นมีจิตเจตนาใค่ไปแต๊เน่อ ก็กั๋วว่าจะบ่ปะใผ เพราะฉะนั้นก็ไปวันตี้ 3 วันเสาร์ตี้ 3 เน่อ เกี่ยวข้าวน้ำข้าวงายแล้วก็ปากั๋นไป เอาข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย ข้าวน้ำโภชนะอาหารติดไม้ติดมือกั๋นไป ถ้าห่อข้าวไปตวยนี่ ตุ๊ลุงจะรับเลี้ยง ห่อข้าวไปตวยเน่อ ตุ๊ลุงจะรับเลี้ยง เลี้ยงข้าวตอน เอาน้ำไปตวยเหีย คนเล็กคนน้อย บ่ต้องเอาไปนัก เอาไปคนขวดสองขวดก็ปอ น้ำใจ๊บริการคงจะเพียงพออยู่เนาะ บ่ได้ไปยื้อไปใจ๋เมินนักแกเหมือนกั๋นนะ เป๋นเดือนนะ เป๋น 2 เดือนปู้นนะกะ บ่ได้ผ่าน บ่ได้ไปยื้อไปใจ๋ ก่อนผ่านไปตางนั้นก็ไปฝั่งมาหีบเหีย เหียเนาะ วันนั้นไปหลายเตื้อกะ ไปวัดแม่ฮ่องไคร้ก็ผ่านไปผ่านมาก็บ่ได้แวะ ไปฝั่งมาหีบ วันก่อนนั้นไป แต่ว่าวันซืนเนี่ย ไปตี้วัดฝายหิน ก็ผ่านไปหั้นนะ ยกมือไหว้เหีย ก็บ่ได้แวะ ตึงกำไปตึงกำมา ก็จะตั้งอกตั้งใจ๋ไปก็มีก้าก๋านก้างานมายังฮู้ วันนี้ก็กระตุกฮุกฮิก วันนี้ก็ แต่ว่าวันนี้ขอประกาศเน่อ ประกาศอนุโมทนาขอบพระคุณ ขอบคุณคณะสงฆ์ พระภิกษุสงฆ์สามเณร และก็คณะศรัทธาส่วนนึ่งของตำบลเวียงกาหลง โดยก๋านนำของพระเดชพระคุณท่านพระครูกิตติ ท่านพระครูสถิตกิตติสุนทรเนาะ เจ้าคณะตำบลเวียงกาหลง เปิ้นได้ปาเอาคณะพระสงฆ์สามเณร และก็คณะศรัทธา ไปจ้วยเผี้ยว จ้วยผัด จ้วยปัด จ้วยกวาด จ้วยล้างขัดสี บริเวณม่อนพระศรีสองเมือง โดย โอ้ ไปกั๋นนักกั๋นหลาย หันในฮูป หันในฮูป หันในกล้องวงจรปิด ก็ไปกั๋นจะนักจะหลาย ไปจ้วยกั๋นเผี้ยวกั๋นผัด คือตางคณะสงฆ์อำเภอเวียงป่าเป้ามีกติกาอยู่ว่า ทุกเดือน หื้อคณะสงฆ์พระสงฆ์สามเณรเนี่ย ผลัดเปลี่ยนหมุนเวียนกั๋นไปทำความสะอาด ไปผ่อไปกอยตี้ม่อนพระศรีสองเมืองนี่นะ เปลี่ยนกั๋น ตำบลละ ตำบลละเดือนละเดือนละเดือนไป เดือนก่อนนั่นก็ตำบลป่างิ้ว เดือนนี้วันตี้ 28 ตะเจ๊านี่ ตำบลเวียงกาหลง โดยก๋านนำของต้านเจ้าคณะตำบลก็คือ ต้านพระครูสถิตกิตติสุนทร เจ้าคณะตำบล ได้ปาเอาลูกพระลูกเณร แล้วก็หัววัดต่างๆ ในเขตตำบลเวียงกาหลง ได้ไปยื้อไปใจ๋ ไปเผี้ยวไปพัดบริเวณ ก็พอดีอะเนาะ 28 ไปเผี้ยวไปพัด 29 30 วันตี้ 1 ตี้ 2 ตี้ 3 วันตี้ 3 นี่ก็ คณะศรัทธาญาติโยมพระสงฆ์สามเณรบางส่วน อาจจะได้ไปร่วมกิจกรรม ไปคารวะ สุมาคารวะครูบาอาจ๋ารย์ บรรพบุรพาจารย์ของเฮา ตี้เปิ้นได้กึ๊ดล้ำตำสร้าง วางแนวตางเอาไว้เป๋นต้นแบบ ต้นเก๊า ความกึ๊ดต้นแบบต้นฉบับไว้หื้อแก่หมู่เฮาตังหลาย ได้ประพฤติปฏิบัติในสิ่งตี้ดีตี้งาม สืบทอดเจตนารมณ์ของเปิ้น ได้จ้วยกั๋นกึ๊ดกั๋นสร้างเป๋นเวลา 2 ปี๋ 3 ปี๋ ต่อเนื่องกั๋น จ๋นกระทั่งสำเร็จเสร็จเรียบร้อยบริบูรณ์ บ่าเดี่ยวนี้ก็ กิจกรรมนั้นก็อาจจะมีปี๋ละครั้งเนาะ แต่ตี้เป๋นตางก๋าน เป๋นตางก๋านก็มีวันเข้าพรรษา วันเข้าพรรษาก็คือวันแรม 1 ค่ำเดือน 10 เหนือ เป๋นวันสรงน้ำพระธาตุประจ๋ำปี๋ ตี้ม่อนพระศรีสองเมือง แต่กิจกรรมพิเศษนั้นก็คือวันตี้ 3 วันพรุ่งวันฮือนี้ วันจันทร์ตี้ 3 วันจันทร์แต๊ก่า วันเสาร์ วันเสาร์ สุมาเต๊อะ วันเสาร์ตี้ 3 เดือนพฤษภาคม เนาะ ใผมีโอกาสมีเวลาก็เอาข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย ไปเน่อ ไปร่วมกั๋น ห่อข้าวห่อป๋าไปตวยเหีย ได้ยินข่าวว่าศรัทธาญาติโยมบ้านปาง บ้านป่าเมี่ยงขุนลา ป่าเมี่ยงห้วยหม้อ จะทำกับข้าวไปหนึ่งหม้อใหญ่ๆ แล้วก็เอิ้นไปเถิงปี้น้อง ญาติโยมปี้น้องบ้านปางน้ำถุเน่อ ปางน้ำถุ ปางน้ำถุ ปางอั้นเนาะ ปางน้ำถุ ปางอั้น ปางขุนลาว เนี่ย ปางขุนลาว ปางห้วยคุณพระ ห้วยคุณพระก็ฟังอยู่ก้าเนาะ เมื่อคืนนี้ อันนี้คือบริเวณตี้อยู่ใก้กับม่อนพระศรีสองเมือง ก็ไปเน่อ ปากั๋นไปกั๋นนักๆ หลายๆ ข่าวนี้ งานนี้ไม่เป๋นตางก๋าน แต่เป๋นจิตอาสา หรือว่าเป๋นความรำลึกกึ๊ดเติงหาสิ่งก่อสร้างตี้เฮาแป๋งไว้ละไว้ บ่หื้อมันหมองมันเป่า มันบ่หื้อมันง่อมจ่อยวอยอะเนาะ แป๋งละแป๋งขว้างไว้หั้น อ้าว ก็บอกกล่าวกั๋นต่อๆ ไปเน่อ จะได้บุญหลายนะ มีจื้อเสียงเกียรติ มีจื้อมีเสียง มีเกียรติยศปรากฏไปทั่ว ก็เพราะว่าเฮาได้ประชาสัมพันธ์ข่าวก๋านบุญก๋านกุศลหื้อกั๋นได้ฮับฟัง วันตี้ 3 พฤษภาคม ไปปะกั๋นตี้ม่อนพระศรีสองเมือง ข่าวอย่างอื่นมีแหมก่อนี่ มีแหมก่อจา อันบ่ได้เขียนไว้อะ ญาติโยม กึ๊ดเอานี่ กึ๊ดไปกึ๊ดมา กึ๊ดไปกึ๊ดมา ลางเตื้อก็กึ๊ดได้ ก็ว่าถ้าออกรายก๋านแล้วจะได้แจ้งเรื่องนั้นเรื่องนี้ พอมาเถิงแต๊ๆ แล้วบางทีก็ลืมไปเหีย บ่ได้เขียนไว้ เอา ฮู้ไหนฮู้หั้น ได้ฮู้เต้าใดก็เอาเต้าอั้นไปก่อนเน่อ บ่าเดี่ยวนี้ก็ 9 โมงซาวเต้าใดนี่ ญาติโยม 9 โมง 25 นาทีละ ก็ประกาศประชาสัมพันธ์บอกกล่าวกั๋นมา ตั้งข่าวบุญข่าวกุศลเนาะ พร้อมกั๋นนั้นก็ได้ต่อเติมเสริมเพิ่มสติปัญญา เ เพิ่มความนึกความกึ๊ดในตางตี้ถูกต้อง หื้อแก่หมู่เฮาตังหลาย ตะกี้ตะเจ๊า มีแม่อุ๊ย แม่อุ๊ยทองคำสมศรี แม่อุ๊ยทองคำสมศรี บ้านหยังบ่ฮู้ ตำบลวงสุวรรณ อำเภอดอกคำใต้ อำเภอดอกคำใต้ จังหวัดพะเยา ฟังอยู่ก้าเนาะ แล้วจะจัดก๋านหื้อเน่อ ต๋ามตี้ต้องก๋าน อะหยังบ่ฮู้มันนะ อันนี้บ่บอก อุบกั๋นไว้หั้น เฮาฮู้กั๋นสองคนเนาะ อุ๊ยเนาะ อุ๊ยทองคำ สมศรี พรุ่งนี้จะจัดก๋านหื้อเน่อ ก็ข่าวดี บอกหื้อแม่อุ๊ยได้ฮับทราบ เปื้อว่าจะได้ดีอกดีใจ๋เนาะ พร้อมกั๋นนี้ก็ขอ บอกเอิ้นเจิญจวนเนาะ บอกเอิ้นเจิญจวน ต๋ามตี้ได้บอกไปแล้วตะกี้เนาะ ม่อนพระศรีสองเมืองผ่านไป เป๋นอันเป๋นอันนี้เนาะ เป๋นพระธาตุประจ๋ำปี๋เกิดของคนเกิดปี๋กุล ปี๋กุลเปิ้งจ๊างเปิ้งหมูนั่นนะ พระธาตุดอยตุง เฮ้ย บ่ใจ้จะได เออ แม่นน่ะก่ะ ปี๋จ๊างปี๋กุลเกิด เป๋นพระธาตุดอยตุง แล้วก็ปี๋แปะ เนาะ ปี๋แปะ ปี๋ตี้แปดนี่ปี๋มันหยังนี่ ไจ้เป้า ยี เมา สี ไส้ สะง่า เม็ด ปี๋แปด ปี๋แปะ ของพระธาตุดอยสุเทพเน่อ มีพระธาตุสองพระธาตุอยู่ตวยกั๋นหั้น ขออนุโมทนากลุ่มคลื่นสีขาวเพื่อชาวประชา ตี้เปิดเครื่องฮับฟังอยู่ ขออนุโมทนาคุณแม่สายฝน จันทร์กุณะ ฟังอยู่ อนุโมทนา คุณป้าสีดา ชัดเจนดี โอ้ ปอนอนฟังอะวะ แม่ศรีอวน นี่ศรีอวนใด มันมีหลายอวนน่ะ สามสี่อวนกั๋นนี่ อยู่ตวยกั๋นนี่ อันนี้แม่ศรีอวน อนุโมทนาเน่อ ถัดมามีโยม คุณป้า คุณยาย คุณยายสุดา คุณยายสุดา บ้านห้วยข้าวก่ำ บ้านห้วยข้าวก่ำ ตำบลอะไรก็ไม่รู้ ลืมไปละ จังหวัดพะเยานะ อันฟังอยู่ ปี๋ใหม่ปี๋นี้ลูกหลานมาดำหัวหลายๆ อนุโมทนาแสดงความยินดีตวยเน่อ แม่อุ๊ยน้อง แม่อุ๊ยน้องบ้านป่างิ้ว ไหว้สาตุ๊ลุง อุ๊ยน้อง เอาถั่วเน่าเมื้อไปตวยเน่อ วันตี้ 3 เนี่ย เป๋นวันเสาร์นะ อุ๊ยน้องนะ อันนี้ตี้ไหนนี่ ปอโต้ บ้านไหน โอ้ มีเต็นท์อย่างสวยงาม อ๋อ วัดสัมมณะ วัดสันมณะ ตุ๊ลุง ท่านพระครูปริยัติชัยวัฒน์ จัดรายก๋านภาคค่ำ ตั้งแต่6 โมงมาแลงเถิง2 ทุ่ม ตี้สถานีวิทยุแม่ขะจานโมเดิร์นเรดิโอ แล้วก็สถานีวิทยุคลื่นสีขาวเพื่อชาวประชานี่นะ จัดรายก๋านมาแลง วัดเปิ้นน่ะเน่อ วัดสัมมณะนี่จะมีงานฌาปนกิจท่านพระคุณเจ้าในวันพรุ่งนี้ อันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมเน่อ อ้าว กราบไหว้สา คุณโยมวรดร วรดร อำเภอสันทราย จังหวัดเจียงใหม่ อันนี้เด็กหญิงน้องพร รัตนัง สันทรายเจียงใหม่ ขออนุโมทนา ถัดมามีใผแถม กันธนี ไสยะ นี่ก็ฟังอยู่ ขออนุโมทนา คุณกิตติมา คุณกิตติมานี่ กิตติมานี่ฟังจากไหนนี่ ฟังจากกรุงเทพฯ โอ้ ฟังออนไลน์ สาธุอนุโมทนา มีใครอีก คุณโยมมนฤดี อันนี้ไหว้สาเจ้าฟังอยู่จากวัดห้วยตองสักเนาะ ห้วยตองสัก มนฤดี อันนี้จากอำเภอจอมตอง นี่ถัดมามีใผแถม กันธนี ไสยะ ฟังอยู่เจ้า สาธุ อนุโมทนาเต๊อะเน่อ อุ๊ยเน่อ อุ๊ยนี วันพูกไปสมณะก่ออุ๊ยนี ไปบ่ได้ก่อ มีใผไปส่งนี่มาก่อ ไปตวยตุ๊เจ้าเน่อ แม่อุ๊ยนีเน่อ แล้วก็ต่อไปกลุ่มบุญนำพาวาสนานำส่ง อันนี้คุณโยมศรีอวน ยาวิราช ศรีอวน ยาวิราชก็นี่ ก็ว่าศรีอวน ว่องเจริญ อันนี้ก็ฟังอยู่ อนุโมทนา มีใครอีก แม่อุ๊ยจีน แม่อุ๊ยจีน แม่ขจาร แม่ขจารก็ฟังอยู่ แม่อุ๊ย อุ๊ยจีนวันพูกไปก่อนั่น ถ้าบ่ไปเดี๋ยว ถ้าพระครูปริยัติเปิ้นจะปรับโต้ษแล้วเน่อ ต้องไปหาเปิ้น แล้วก็ ตี้ฟังแหมจัดนักจัดหลา มาตึงไลน์ตึงโก้ง ตึงไลน์ตึงพร้อยอีกอะเนาะ ตึงโก้งนี่ก็แก่ไป ตึงไลน์ตึงพร้อย พร้อยนี่ยังแควนหน่อย มันอยู่ใก้ แต่ถ้าโก้งนี่บ่ใค่อะละเฮ้ย บางพ่องก็ส่งมาตางไลน์ บางพ่องก็ส่งมาตางไลน์ผุย ก็ขออนุโมทนาเน่อ ญาติโยมสาธุชนตังหลาย จุผู้จุคน คืนวันนี้ คืนวันนี้ใจ๋ดีหน่อย เดี๋ยวจะฮับโทรศัพท์ก่อน บัณฑิตสามารถปัดเป่าความเศร้าโศกของคนอื่นได้ จึงจัดว่าเป็นตี้เปิ้งอันยอดเยี่ยมของคนทั้งหลาย ทัทะมาโน ปิโย โหติ ผู้หื้อย่อมเป๋นตี้ฮัก ผู้หื้อย่อมเป๋นตี้ฮัก ปูชโก ลภเต ปูชัง ผู้ตี้บูชาย่อมจะได้ฮับก๋านบูชาตอบ เพราะฉะนั้น อย่างตี้ตุ๊ลุงได้ฝากเป๋นแนวคิดเอาไว้ตั้งแต่เริ่มต้นมาเนาะ ก็นำไปพินิจพิจารณากั๋น ต่อเติมเพิ่มสติปัญญา ตี้จริงญาติโยมก็กึ๊ดได้อยู่แล้วละ เพียงแต่ว่าเฮามาทบทวนกั๋น ทบทวนความจ๋ำ ไปก่ะ ตุ๊ลุงไปก่อวะ ก็อั้นแหละเนาะ คืนก่อนนั้นก็ไป คืนแล้วนี่ก็ไป วันพูกนี่ก็ เดี๋ยวจกไม้สั้นไม้ยาวผ่อก่อน ตี้จริงหัววัดนี่เปิ้นต้องไปทุกวัดนะ เพราะว่าจะได้ไปร่วมทำบุญด้วยกั๋น ใผ ทองสิทธิ์ ผ้าเจริญ พะเยา แม่ต๋ำกะ บ้านแม่ต๋ำก่ำลังมานี่หั้น ไปนอนหลับอยู่ตี้ไหนไปฮู้ ก่ำลังหลับ ก่ำลังตื่นนี่กะ พะเยาฟังสถานีคนรักพะเยาเจ้าชัดเจนดี สาธุ สาธุ อนุโมทนาเน่อ 0932722499 0932722499 โทรศัพท์จั้งเปิดไว้วะนี่ บ่ได้เปิดไว้ก้า เอ้า เปิดละ ก็ว่าดักปิ้งวันนี้ 0932722499 ฮ้อนอี้ล้ำเหลือก็หลบหมดก้า ไปนั่งอยู่จานปุ้นก้า เนาะ แต่ยังแควนมาลู ฝนตกมาพ่องก็ยังแควนหน้อย วันมาแล มาวันมัน มาคืนแล้วไปละ ตี้วัดม่อนจอมพอนี่ก็ฮู้สึกว่าจะมีฝนตกอยู่ หมอกฮดน้ำกาแฟเนี่ย หมอกฮดน้ำกาแฟเนี่ย เจริญพร สวัสดี เจริญพร เออ ใผเอ่ย แม่อุ๊ยเฮือนนี่ ใครอะ ใครอะ แม่อุ๊ยเรือนแสนต๋อ เจ้า ชัดเจนดีเน่อ ชัดเจนดี ฟังสถานีไหนวันนี้ ฟังดอยหมอกเจ้า เออ ดอยหมอกกะ เจ้า เออ แมลงนี่ได้ยินต๋ามแม่ขจารย์ดักปิ้งน่ะ เจ้า เจ้า แม่ขจารย์ดัก เออ แม่ขจารย์ดักปิ้ง ตั้งแต่ 6 โมงมาถึงเมื่อไม่ออกเลย เออ ไฟฟ้าถ้าจะดับ อนุโมทนา แม่อุ๊ยเรือนแสนต๋อ สาธุ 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 0932722499 มาแล้ว คนบ้านไก๋ เจริญพร ป้ออุ๊ย ไหว้สาครับ ลุงครับ เออ ไหว้สา ไหว้สา ลุงอิดเลยครับ เออ ฟังอยู่เนาะ ครับ เออ บางคืนก็ ยังชัดเจน เออ ผมฟังตี้สถานีอันสัปดาห์วิดีโอนาน้อยนะครับ อัน 2.5 นี่ครับ อ๋อ 2.5 นาน้อย สตาร์เรดิโอเนาะ น้องเรศนารุณีนะครับ ตุ๊ลุง อ๋อ ขอบคุณหลายๆ ป้อหนาน ครับ เออ สาธุ สาธุ เออ เออ สาธุ สาธุ สุขภาพแข็งแรงเน่อ หนานเน่อ สาธุ สาธุ 97 เจริญพร เออ ใผเอ่ย ใครจ๊ะ อ๋อ แม่บัวลอยบ้านต้ากอกเนาะ เออ แม่น แม่น เออ วันนี้ติดแล้ว เขาควายมันว่องแล้ว เออ มาแอ่วเน่อ ไปเยียะหยังมาบ่ได้ก็ต้อง เดินบ่ได้ก็นั่งมา เออ นั่งบ่ได้ก็นอนมา เออ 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 ไม่เป็นไร ไม่เป็นไร ส่งใจ๋มาเน่อ สาธุ สาธุ อนุโมทนา อ้าว 0932722499 8 8 4 4 เจริญพร สวัสดีครับ ตุ๊ลุง เออ ใผเอ่ย ครับ โทรมาจากเมืองเป้าครับผม เมืองเป้า โอ้ เมืองเป้า อ๋อ อัน บ้านสันตภาพ ตำบลป่าใน อำเภอเป้านะครับผม อ๋อ ฝนตกก่อ โอ้ ตกตะคืน สักลูกเดียวก็ เออ นั่นน่ะ ถ้าจะปอๆ กั๋นเนาะ คนหลายดอยนี่นี่ โอ้ ตังอันในเฟซเนี่ย โอ้ ไปเห็ดตก เป๋นก๋อง เป๋นก๋องแต๊ตุ๊ลุงเนาะ เออ นั่นก่ะ เอ็นดูเปิ้นเนาะ ครับผม บ้านเฮามันตกหมอกอ้อย มาหมอกเลี้ยงต้นไม้เนี่ยเนาะ หมอกอาหารเนาะ เออ หมอกเลี้ยงต้นไม้ แมงมัน อินดูบ่ลำไยบ่ม่วงวันมาตะ เออ นั่นกะ ครับผม แมงมันยังบ่ตันออกได้อะ เออ ขอบคุณหลายเน่อ ป้อหนานเน่อ เออ ครับผม เออ เออ ป้อน้อย เออ มียกหม้อข้าวต้มเปิ้น เออ จะได้ไปเป๊กหื้อแล้วลูกเนี่ย บ่ได้ครับตุ๊ลุง สาธุ สาธุ อนุโมทนา เออ โจคดีมีชัยเน่อ ป้อน้อยเน่อ อ้าว 0932722499 4848 เออ มาแล้ว เจริญพร สวัสดีแม่อุ๊ย วันนี้ฟังวิทยุบ่ได้นะเจ้า เออ มันบ่ออกแต๊ ตี้เกสรนี่บ่มีเสียงหลวงอะค่ะ แต่แม่จะคืนตี้อันสามต๋นสามองค์ออกอะ อ๋อ ตั้งแต่หั้นน่ะกะ เจ้า เออ ตี้อันแต่คืนแล้วมัน ตี้เปิ้นสามต๋นน่ะ ออกแล้วเปิ้น มันดับไปอย่างตะ เจ้า เออ ทางด้านนี้เดี๋ยวนั้นนะกะ อัน มีอันนึ่งแต่มันแสงนั่นหนาเจ้า เออ สถานี สายสถานีมันแสงบ่ได้ยินตุ๊ลุงเลย อ๋อ มันระยะนี้ฟ้าฝนมัน ฟ้าฝนลมมันบ่เอื้ออำนวยกั๋น มันเลิก มันตะคืนนี่ลมหนักขนาดเลยเจ้า เออ ไม้หักหลักกูดอะเนาะ เจ้า กะอัน ทางโทรศัพท์เนี่ยกะ อ๋อ โธ่ ฟังโทรศัพท์ เจ้า โอ้ อนุโมทนาเน่อ ขอบคุณเน่อ แม่โนนเน่อ เจ้า สาธุ สาธุ หลับดีฝันดี เจ้า สาธุ สาธุ เจ้า โชคดีมีชัย 0932722499 963 เจริญพร สวัสดี ใครเอ่ย ใครเอ่ย ลูกจากไหนมา สันกำแพงกะ สันกำแพง ร่องวัวแดง จังหวัดเชียงใหม่ เออ สันกำแพง ร่องวัวแดง เออ ตางปู๊นฝนตกก่อ อุ้ย เคยตกนะ วันนี้บ่ตกอะ เออ อันก็แสดงว่ามันทั่วกั๋นนี่ ฮ้อนอยู่อะ ฮ้อน แต่มันแดดมันบ่ขาวเนาะ แดดดำเนาะ เออ วันนี้แดดฮ้อนอยู่ เออ ก็ฮ้อนขนาดอะ เออ ฟังฝายหินเนาะ ฟังว่าฝายหินนั่นล่ะ เออ ฝายหิน วันนี้ยังแควนน้อยเนาะ เจ้า เออ อยู่เต้าจบเนาะ ครับ อยู่เต้าจบ เออ วันตี้ 3 มาแอ่วดอยนางแก้วเน่อ มาเที่ยวไป โอ้ ถ้าแล้วยังมาได้ มาเที่ยวน้อยๆ อะ มาเที่ยวน้อยๆ อะ เออ ฝากความกึ๊ดเถิงหาอุ๊ยน้อยตวยเน่อ เดี๋ยวนี้เมื่อไหร่คุณถามกับแม่น้อยไปเถอะ เออ ฝากความกึ๊ดเถิงหาอุ๊ยน้อยตวยเน่อ เออ ตุ๊ลุงดอยว่าอัน ขอหื้ออุ๊ยน้อยสุขภาพสมบูรณ์ สุขภาพใจ๋ สุขภาพก๋ายแข็งแรงอี้เน่อ เออ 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 อันน่ะ ฝากความกึ๊ดเถิงหา เป๋นห่วงเป๋นหาอยู่อี้เน่อ เออ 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 จะได้ไปยื้อไปใจ๋กำเนี่ยเนาะ เออ อนุโมทนาสาธุ เออ สาธุ สาธุ 42 ข้อความใหม่ 98 เจริญพร เจ้า ลุงเจ้า ไหว้สา ใครเอ่ย แม่หมุน แก่นแก้วเจ้า แม่ ไหว้นะเจ้า แม่บน เจ้า เจ้า แม่บนแก่นแก้วเจ้า แม่บนจันทร์แก้ว บ้านหยังก็ บ้านใหม่นาแจ่ อำเภอง้าวเจ้า อ๋อ เออ มาแล้ว นั่นแหละ ถ้าบ่มาได้ลืมเสียหมดนี่ นั่นเหรอ มันจั่งลืมตังอำเภอง้าวนี่นะ บ่ได้เอ่ยเถิงเปิ้นสักเตื้อ ใจ๋ร้ายเนาะ โอ้ บ่ใจ๋ร้ายเจ้า ฟังปีใหม่ ช่วงปีใหม่ก็ยุ่งไปนอนนั่น ไปนอนบ้านน่ะนี่ก็ เออ นอนบ้านนั้น น้องสาว เออ พ่อเปิ้นนั้น ไปกรุงเทพฯ ไปนอนบ้านล้อเปิ้นเจ้า เออ ไปฮับจ้างเฝ้าบ้านก่ะ เจ้า ฮับจ้างเฝ้าบ้านเจ้า แล้วก็เอาวิทยุไป เออ เปิด อันนี้เปิดบ่มีสัญญาณเจ้า เออ แล้วอัน บ่ได้เปิด บ่ได้เปิดตางโทรศัพท์ก่ะ บ่ได้เปิดเจ้า เปิดวิทยุเนาะ อ๋อ อ๋อ ตุ๊ลุงมีสุขภาพอนามัยแข็งแรงนี่เจ้าเน่อ โอ้ ขอบคุณหลายๆ เน่อ ฝากความกึ๊ดเถิงหากู้คู่กู้คนเมืองง้าวเน่อ เออ สาธุ สาธุ เออ อนุโมทนา เออ อ้าว ฝากความกึ๊ดเถิงหาทุกคน ญาติโยมทุกท่าน ทุกเสียงทุกสาย ตี้ได้โทรมาก็ดี ตี้บ่ได้โทรมาก็ดี กึ๊ดเถิงหากู้คู่กู้คนเน่อ เจริญพร สวัสดี อุ้ย เฮ้ย ยังดักปิ้ง สายเรียกเข้าก็ฮับแล้วนี่เนาะ ตัวเลือก เออ นั่น เออ นั่น เอาหันแล้ว เจริญพร ฮะ เอาแต่เหมาะ สวัสดี เออ ยังดักปิ้ง เดี๋ยว เสียงเรียกเข้านี่มันมีอยู่นี่ โทรศัพท์ตุ๊ลุงลวนแล้ว แม่อุ้ยเหย คือ ครับ ไหว้สาครับ ตุ๊ลุงครับ เออ ไหว้สา ไหว้สา ฮับได้แล้ว ใผเอ่ย โอ้ อันฟังตลอดแล้ว บ่ได้โทรสักเตื้อครับ เออ ใผนี่ ครับผม อยู่บ้านไหน อันนี้โทรมาจากบ้านธิละปูนครับ โอ้ บ้านธิละปูนกะ ครับผม เออ โทรมากี่เตื้อ อู๋อัน ตุ๊ลุงอู๋อัน ปิ้นหยังผู้เฒ่าเก่าตะก่อนโม้นเลย เออ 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 แต่กะฟังตลอด แต่บ่ได้โทรสักเตื้อ ว่าได้อดได้โทรให้กั๋นว่าใด เออ เนี่ย แอ้กะแม่โทรให้กำมั้ง ครับ เออ เขาควายลังว่องเนาะ นั่นเนาะ กั๋นเขา นี่ฟัง เขาฟังคนต่างประเทศ พวกเขาฟังกันนักขนาดนะครับ ตุ๊ลุง กะ ฟังกั๋นจะนักแต่ ครับ เออ ฟังกันตลอดอะ ขอบคุณหลายๆ นี่เนาะ โทร ผมบ่ค่อยแม่นปานนะครับ เออ แม่น จะใดจะใดก็ขอฝากความกึ๊ดเถิงหากู้คู่กู้คนเน่อ ครับ ครับ เออ ไหว้สาครับ เออ เอ้า ไหว้สา ไหว้สา ครับ ครับ หลับดีฝันดีกั๋นกู้คู่กู้คนเน่อ สาธุ สาธุ 0932722499 คือ 9471 เจริญพร อันนี้แม่แก้วแม่สายเด้อ เออ แม่แก้วพญาสม เออ วันนั้น เออ เป๋นอยู่ ก็รู้ว่าแผ่นดินไหวกั๋นอีกเหรอ เออ ก็ว่า กั๋นแล้วเนี่ย มาลั่งว่าแผ่นดินไหวแหก้าอีก เออ ยื้อเงาหัวกันสิล่ะ มันต๋าลายกับหน้าจอคอมพิวเตอร์นี่กะ ยิ่งยั่ง ยิ่งยั่งนี่ แต่คืนนี้ฝนตกหนักกว่าทั้งพุ้น เออ ตกหน้อยเดียว หัวสักสองสามน้ำคุอันน่ะกะ หมอกอัน เออ หนักอันน่ะเฮ้ย ก็มาค่ำมาแลงมาหัน น้ำไหลห้องรออยู่ น้ำไหลห้องรอเลอะๆ อยู่ เออ มาค่ำมาแลงหันมันไปตางปุ้นน่ะ จะนักอะ ขะลึ่งขะลึ่งอะ อ๋อ เออ หันตังเหนือ เต้าแจ้งอะ แต่มันห่ามใหญ่ตกนะ ใค่เต้าแจ้งอยู่กั๋น ตังเหนือตกนักเฮ้ย ตังใต้นี่บ่ใค่มี มันจะ ตั้งแต่นี่มาบ่ตกเห็นคืนนี้ว่าแล้วเนาะ อ๋อ โอ้ย มันฮ้อน เนี่ยแควนหน่อย อัน ตังปู๊นเปิ้นนั้น ตุ๊ลุง ตังปู๊นเปิ้นเลี้ยงนั้น อย่างว่าเปิ้นนั้น แป๋งใจ๋บ้านเนาะ เปิ้นฮ้อง ตี้อันป้อบ้านนั่นน่ะ เออ เปิ้นเยียะกั๋นแล้ว แล้วก็ เปิ้นสงเคราะห์บ้านก่ะ ปี๋ใหม่ปู๊นก่ะ เออ นั่นน่ะ นั่น เออ สืบจะต๋าตวยเนาะ เออ สืบจะต๋าตวย แต่ก่อนนี่มีก่ะป้ออาจ๋ารย์ แต่บ่าเดี่ยวนี้เอาพิธีตางศาสนาเข้าใส่เพิ่ม เจ้าลูกอะ มีเปิ้นมาสวดนะ เออ จะต๋านั่นเราความสนกะฮะ เชิญเจ้าบ้าน เปิ้นป้ออาจ๋ารย์สงเคราะห์ตุ๊เจ้าสืบจะต๋า อีกอะเนาะ เออ วันพญา วัน วันตี้ 16 วันตี้ 16 วันสงเคราะห์บ้าน บ้านหนองอ้อนี่นะ เปิ้นเยียะกั๋น หัวป้อเจ้าก็ไปนะ เออ เปิ้นแล้ว เปิ้นกิ๋นทบอะ เออ เปิ้นได้เลขทบกั๋นนะ ใค่จุงบ้านอะ โป๊ดโถ กำนี้ก็ซื้อมาติ๊กๆ อะ แม่น แม่น กำเกิดผิดกำแล้วอะ มันมีสองแก่น สองเบอร์เนาะ เออ 827 หื้อเบอร์ แล้วก็ 227 หื้อเบอร์ เออ กำนี้ก็ไปลักซื้อบ่ทบมาจี้คนเดียวกะ ของเขามันจะเหมือนของคนเขานั่นกะ เออ เฮาก็บอกหื้อเปิ้นกะ อันงวดแล้วเขาได้ งวดนี้เฮาขอหื้อเฮาได้เต๊อะอีกอะ แล้วเดี๋ยวนี้เปิ้นจะอันบวงสรวงนั่นแล้ว วันตี้ 1 นี่นะ เออ เจ้าของเปิ้นจะเป๋นล้าน เออ เจ้าของได้ 500,000 เออ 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 300,000 400,000 โป๊ดโธ่ โอ้ เอากั๋นนักลูกนี่ บ้านหนองอ้อนี่ บ้านหนองอ้อนี่เข้า 3 ล้านป๋ายอะ โอ้ แล้วใผเป๋นคนกึ๊ด กึ๊ดกั๋นตึงบ้านนั่นกะ บ้านเนี่ยกะ เออ กึ๊ดกั๋นตึงบ้าน ตึงบ้านเนี่ยกะ แล้วก็ได้เลขกั๋นตึงบ้าน ได้กั๋นเนี่ย ตี้เปิ้นซื้อก็ได้ บางคนก็บ่มีใจ๋ใค่ซื้อว่ะ เออ ได้ว่ะ แม่น เจ้าก็หลันได้เห 6 บาท เออ ข้อ คือเปิ้นได้ล้าน อยู่ได้ 6 บาท เออ ก็ดีอะ ได้ตื่นคืนมาหน่อย เออ แล้วตี้มันเสี้ยง ใค่หัวตั๋วเก่าอะ ตี้มันเสี้ยงไปนักกว่านั้น เฮาบ่ว่ากั๋น จ้างมันเต๊อะ งวดหน้านี่เฮาไปลัก เฮาลักซื้อทบมากุจิคนเดียวเฮาดีกว่า นั่นเดี๋ยวนี้เขาคือเขาอะ เปิ้นจะเอาดนตรีเอาเนี่ย เปิ้น เออ โป๊ดโธ่ เปิ้นได้นักๆ กั๋นเนาะ เออ ผีนี่ชอบดนตรีลูกนั่น เออ ชอบดนตรี ชอบฟ้อนด้วย เออ เออ เอา อนุโมทนาแม่เว้ย เจ้า เออ หลับดีฝันดี ขอตุ๊ลุงสุขภาพแข็งแรงเน่อ สาธุ จะไปลืมซื้อทบมาหื้อเน่อ เออ เปิ้นว่าขี้แม่นฮ่อมเนาะ 21 โมงกับแถม 55 นาที 8 อ้าว 3 7 เจริญพร เจ้าตุ๊ลุงดอย แม่อุ๊ยจินฟังแม่วางเรดิโอเด้อ เจ้า เจ้า ปี้น้องบ้านใต้สดมาแล้วเว้ย เจ้า เออ 73 เจ้า นั่นน่ะ มันมา เออ ตุ๊ลุงครับอะ เออ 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 มา เจ้า เตรียมไปไหนก็ วัดแม่ฮ่องไคร้ วัดตุ๊ลุงแดง เออ พระครูเมืองฝางเมืองอู๊ดเนาะ ฮะ พระครูสุจิตตานิรักษ์ว่าบ่ฮู้จั้นแล้ว ตี้ไหนเขายังบอกว่าได้เจ้าเอ้ย อ๋อ บ่ได้ประกาศเป๋นตางก๋านเตื้อ อ๋อ เออ แต่ว่า ได้นักเนี่ย แต่ว่าฮู้กั๋นอยู่ ได้นักเนี่ยตุ๊ลุง ได้นักแล้วแต่ เจ้า อันน่าจะปี๋แล้วกั๋นเน่อ ปี๋นี้ต้องเอามาคนเดียวเน่อ เจ้า มหาสมชาติเปิ้นจะมาเอา เออ บ่ได้จะได้ เดี๋ยวจะต้องสั่งมหาสมชาติไว้ห้ามไปเอา แม่อุ๊ยอิน เอา แม่ เอาไว้เนี่ย เออ แม่อุ๊ยอินจะเอามาคนเดียวเอง จะ จะได้กับเนี่ยก้า ถ้ามาเอาก็ แม่อุ๊ยจะได้ดำหัวก็เจอตวยแล้วตุ๊ลุง เออ ถ้าอั้นก็มาดำหัวเฮดตี้ม่อนศรีสองเมืองในวันตี้ 3 นี่ มันบ่มีรถไปอ่ะ แม่อุ๊ยไปคนเดียวบ่ได้อ่ะ อ๋อ เป๋นจั่งซั้นบ่ มีแค่ เดี๋ยว สองล้อ ถ้ามีสี่ล้อนี่ไปได้อยู่ มีแค่สองล้อไปบ่ได้ อ่ะ วันดีคืนดีแม่อุ๊ยบอกจื้อตี้อยู่มา แล้วจะได้ไปฮับ เจ้า เจ้า เออ เจ้านะ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อนุโมทนาสาธุ มากำเดียวแต่ เออ สาธุ สาธุ เจ้า โชคดีมีชัย ญาติโยมตังหลายคงจะล่ำลากั๋นไว้เพียงเต้าอี้ก่อนนักก้าเนาะ เดี๋ยวสถานีเปิ้นจะละหื้อก่อนนะ มันจั่งอย่างอั้นนะ อู้ไปอู้มาสถานีละหื้อแล้วเอี้ยเนาะ ขอถือโอกาสนี้ล่ำลาญาติโยมตังหลายเน่อ ขอบุญกุศลปกป้องคุ้มครองฮักษาหื้อได้อยู่ดีมีสุข หิมาก้าขึ้น ทำก๋านสิ่งนึ่งอันใดก็ขอหื้อได้ดังใจ๋ มุ่งมาดปรารถนาทุกสิ่งทุกประก๋าน ทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง พระพุทธคุณ ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง หากว่าเฮาปล่อยหื้อโจคดีตี้เฮาได้ฮับอยู่นี้ผ่านไป โดยบ่ได้ทำอะหยังสมกับตี้มีโอกาสดีเกิดมาเป๋นมนุษย์พบพระพุทธศาสนา เมื่อเถิงแก่ก๋านกิริยาต๋ายจากจาตินี้ไป ก๋านตี้ว่าจะได้ปิ๊กมาเกิดเป๋นมนุษย์เหมือนในจาตินี้แถม ในฐานะตี้เป๋นปุถุชนคนมีกรรมอยู่อย่างอี้ ย่อมเป๋นโอกาสตี้จะพึงได้โดยยากนักหนา ปราชญ์ตังหลายย่อมกล่าวว่า บรรดามนุษย์ตี้ต๋ายไปจากมนุษยโลกนั้น เขาต่างปากั๋นไปสู่อบายภูมินักกว่าสุคติภูมิ อุปมาเหมือนขนงัวกับเขางัว คือมนุษย์ตังหลายตี้ทำก๋านกิริยาต๋ายลงไปทุกวันนี้ เขาปากั๋นไปเกิดในจตุรบายภูมิ โดยไปเกิดเป๋นสัตว์นรกในนิรยภูมิพ่อง ไปเกิดเป๋นเปรตในเปตติวิสยภูมิพ่อง ไปเกิดเป๋นอสุรกายในอสุรกายภูมิพ่อง และไปเกิดเป๋นสัตว์เดรัจฉานในติรัจฉานภูมิพ่อง ต่างไปเกิดในอบายภูมิตังสี่นี้ มีปริมาณมากมายเต้ากับขนงัว ส่วนมนุษย์ตี้มีโจคดีได้ปิ๊กมาเกิดเป๋นมนุษย์ในมนุษยโลก แถ และจะได้ไปเกิดเป๋นเตวดาในเตวโลก อันเป๋นสุคติภูมิ มีปริมาณน้อยยิ่งนัก เทียบได้กับเขางัวเต้าอั้น กราบไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรทุกรูป ทุกวัดวาอาราม ขอสวัสดีกับต้านผู้ฟังตี้ก่ำลังฟังกั๋นตางคลื่น 98.75 เมกะเฮิรตซ์ อยู่ในขณะนี้ รายก๋านตี้ต้านผู้ฟังจะได้ฮับฟังต่อไปนี้ มีจื้อรายก๋านว่าสาระธรรมกับเสียงเพลง รายก๋านนี้จะมาปะมาปบกับต้านผู้ฟังต่อจากรายก๋านของคณะสงฆ์เปิ้น และเฮาจะมาปะมาปบกั๋นเป๋นประจ๋ำทุกคืนวันจันทร์ อังคาร พุธ แล้วก็คืนวันพฤหัส ยกเว้นเหียแต่ว่ามีภารกิจติดธุระ บ่สามารถตี้จะดำเนินรายก๋าน บ่สามารถตี้จะเอาสิ่งดีๆ มานำเสนอต้านผู้ฟังได้ก็มุ่ยกั๋นไปอะ รายก๋านนี้จะมาปะมาปบกับต้านผู้ฟังตั้งแต่ช่วงเวลา 4 ทุ่ม หรือ 22 นาฬิกา บ้านเฮาฮ้องว่า 10 โมงเมื่อคืนเนาะ ปุ๊ด เถิงเตี้ยง เตี้ยงคืนปู้นละเน่อ นะ ตี้เฮาจะอยู่เป๋นคู่เป๋นกีมกั๋นนะครับ สำหรับต้านผู้ฟังตี้นอนบ่หลับ หรือนอนแล้วยังบ่ใค่หลับเตื้อ บ่ฮู้จะเยียะใดก็เปิดฟังรายก๋านสารธรรมกับเสียงเพลงตางคลื่นของวัดห้วยตองสักเนี่ยนะครับ คลื่น 98.75 เมกะเฮิรตซ์ อย่างเงี้ยนะครับ ฟังกั๋นไป ดีบ่ดีก็ฟังไป ฟังไปก็หลับไป สะดุ้งตื่นแหมกำวิทยุก็ดังโซ่ โซ่ โซ่ สถานีเปิ้นปิดไปแล้วนะครับ ก็ยังดีเนาะ ยังดีตี้ได้หลับนะครับ สำหรับรายก๋านนี้เฮาแบ่งเวลาออกเป๋นสองช่วงนะครับ สำหรับช่วงแรกก็จะเป๋นช่วงของอาจ๋ารย์ยอดนะครับ อาจ๋ารย์ยอดจะได้นำเรื่องเล่าจาวบ้าน เรื่องเล่าโดยอาจ๋ารย์ยอดนั่นนะครับ เปิ้นเอามาเล่าหื้อหมู่เฮาตังหลายได้ฟังกั๋น สะปะเรื่องเน่อ มีทุกอย่าง บ่ว่าจะเป๋นเรื่องกรรม เรื่องเวร เรื่องบุญ เรื่องบาป เรื่องผี มีหั้นหมดนะครับ ก็ฟังกั๋นไปก็ม่วนกั๋นไปนะครับเนาะ อย่างบางเรื่องบางราวก็มีสาระควรแก่ก๋านนำไปประพฤติปฏิบัตินะครับ อันนี้เป๋นช่วงของอาจ๋ารย์ยอด แถมช่วงนึ่งก็จะเป๋นช่วงของเสียงเพลงนะครับ ต๋ามจื้อของรายก๋านเนาะ สารธรรมกับเสียงเพลงนะครับ ช่วงนี้ก็จะเป๋นก๋านนำเสนอเพลงลูกทุ่งเก่าๆ เน่อ เอามาหื้อต้านผู้ฟังได้ฟังกั๋นนะครับ ลูกทุ่งเก่าๆ อาจจะเป๋นนักร้องรุ่นเก่าเก๋ากึ๊ก รุ่นเก่ามาให้ปอดีตี้ยัง เปิ้นยังมีจีวิตอยู่เนาะ หรืออาจจะเป๋นก๋างเก่าก๋างใหม่โดยนักร้องรุ่นก๋างๆ จะว่าใหม่ก็บ่ใจ้ จะว่าเก่าก็บ่ใจ้นั่นนะครับ แล้วเปิ้นเอาเพลงของนักร้องลูกทุ่งรุ่นก่อนๆ รุ่นป้อรุ่นแม่ รุ่นปี้รุ่นอ้ายเปิ้นมาฮ้องนะครับ เฮาก็จะเอามาเปิดหื้อกั๋นฟัง เป๋นเพลงลูกทุ่งนะครับ หื้อต้านผู้ฟังได้ฟังกั๋น สำหรับต้านผู้ฟังตี้เป๋นชอบเพลงประเภทลูกทุ่งเนาะ ลูกทุ่งเก่านะ อันนี้จะเป๋นเพลงตี้นำเสนอหื้อต้านผู้ฟังได้ฟังกั๋นนะครับ มีผู้ฟังเป๋นประจ๋ำเนาะ ทุกคืนวันจันทร์ อังคาร พุธ พฤหัส ติดต๋ามมาฟังกั๋นได้นะครับ เอาละเนาะ ช่วงแรกของรายก๋านเป๋นช่วงของอาจ๋ารย์ยอด คืนนี้อาจ๋ารย์ยอดเปิ้นจะเอาอะหยังมาอู้มาจ๋ามาเล่าหื้อหมู่เฮาฟังกั๋น ก็ติดต๋ามมาฟังกั๋นได้นะครับ เจิญเลยครับ มาฟังนิทานจากพระไตรปิฎก เรื่องคนมีศีลครับ มีพราหมณ์หนุ่มคนหนึ่งเดินทางไปศึกษาศิลปะวิทยาที่เมืองตักกศิลา เสร็จแล้วก็กลับมาเฝ้าพระเจ้าพรหมทัตที่เมืองพาราณสี พระเจ้าพรหมทัตทรงโปรดปราน ก็แต่งตั้งเขาให้เป็นปุโรหิต ในชาตินั้นพระพุทธเจ้าของเราเกิดเป็นปุโรหิต หลังจากได้รับแต่งตั้งเป็นปุโรหิตแล้ว พราหมณ์หนุ่มก็ตั้งใจทำหน้าที่ของตัวเป็นอย่างดี โดยถวายคำปรึกษาและถวายคำแนะนำตามที่พระเจ้าพรหมทัตทรงขอคำปรึกษามา นอกจากมีความรู้แล้วปุโรหิตยังคำนึงถึงความเป็นคนดีด้วย เขาคิดได้ว่าความเป็นคนดีนั้นจะต้องประพฤติตัวดี ด้วยการรักษาศีลห้าเป็นประจำ พระเจ้าพรหมทัตตามปกติทรงเคารพเขาอยู่แล้วว่าเป็นผู้มีความรู้ ต่อมาเมื่อทรงทราบว่าเขารักษาศีลห้าก็ให้ความเคารพยิ่งขึ้น วันหนึ่งหลังจากว่างงาน ปุโรหิตก็มานั่งพิจารณาดูตัวเอง และเห็นว่าพระเจ้าพรหมทัตทรงให้ความเคารพตนเองมาก แต่ก็สงสัยว่า พระราชาทรงเคารพเราตรงที่เรามีศีล หรือว่าทรงเคารพเราตรงที่เรามีความรู้ ครั้นคิดอย่างนี้แล้ว ปุโรหิตก็คิดหาวิธีทดสอบต่างๆ ในที่สุดก็พบว่าเดี๋ยวเราจะต้องทดลองผิดศีลสักข้อหนึ่ง เขาก็ใคร่ครวญต่อไปว่า ศีลน่ะมีห้าข้อเนี่ย เราจะทดลองผิดข้อไหนดี ในที่สุดก็ตกลงใจได้ว่าจะลองผิดศีลข้อที่สอง คือข้อห้ามลักขโมย ปุโรหิตก็เริ่มดำเนินการตามแผนโดยเที่ยวเตร่ไปยังบริเวณที่ทำงานของเจ้าหน้าที่ช่างกหาปณะ วันหนึ่งพอเจ้าหน้าที่เผลอ ก็หยิบเหรียญกหาปณะมา แล้วก็นำไปเก็บไว้ที่บ้าน เจ้าหน้าที่นับกหาปณะเห็น แต่ก็ไม่กล้าพูดอะไร ทั้งนี้ก็เป็นเพราะความเคารพในปุโรหิต อีกทั้งน้ำหนักของกหาปณะที่ชั่งอยู่ก็ยังลดไม่มาก ก็เลยยังไม่มีใครเอาผิดเขาได้ ฝ่ายปุโรหิตวันรุ่งขึ้นก็เดินเตร่ไปบริเวณนั้นอีก และพอได้โอกาสก็หยิบกหาปณะออกมาจากเครื่องชั่งอีก เจ้าหน้าที่ก็ยังไม่กล้าว่าอะไร แต่ในใจก็เริ่มคิดตำหนิว่า ปุโรหิตคนนี้เป็นคนขี้ขโมย วันต่อมาปุโรหิตก็เดินเตร่ไปบริเวณนั้นอีก ทันทีที่เห็นปุโรหิต เจ้าหน้าที่นับกหาปณะคนเดิมก็เริ่มแสดงสีหน้าไม่ศรัทธา แต่เป็นเพราะความเคยชินก็ยังแสดงความเคารพอยู่ แม้จะไม่สนิทใจก็ตาม ปุโรหิตสังเกตเห็นกิริยาการที่เขาแสดงออกก็รู้ได้ทันทีว่าเขารู้แล้วว่าท่านขโมยเหรียญกหาปณะไป อ่ะ วันเนี้ยความจริงคงจะปรากฏละ ปุโรหิตคิดพลางก็ทำทีเป็นเดินเตร่ไปเตร่มาอยู่บริเวณนั้น และเมื่อได้โอกาสก็หยิบกหาปณะออกมาจากเครื่องชั่งอีก ทันใดนั้นเองเจ้าหน้าที่นับกหาปณะคนนั้นก็สุดจะข่มใจได้ก็ตวาดใส่ทันทีว่า ไอ้คนขี้ขโมย เสร็จแล้วเขาก็ขอร้องให้ช่วยกันจับตัวปุโรหิตไว้ ปุโรหิตถูกคุมตัวเข้าเฝ้าพระเจ้าพรหมทัต พระองค์ทรงตกพระทัยมากที่เห็นปุโรหิตถูกคุมตัวมาอย่างนั้น อ้าว ท่านอาจารย์ไปทำความผิดอะไรมา พวกเจ้าถึงได้คุมตัวมาหาข้า ปุโรหิตขโมยกหาปณะจากพระคลังหลวงพระเจ้าข้า พระเจ้าพรหมทัตได้ทรงฟังข้อกล่าวหา แล้วก็ทรงนิ่งอึ้งไปครู่หนึ่ง จากนั้นก็หันมาตรัสถามปุโรหิตว่า ท่านอาจารย์ ท่านไปขโมยกหาปณะมาจริงเหรอ ปุโรหิตก็กราบทูลด้วยสีหน้ายิ้มแย้ม ขอเดชะ ข้าพระพุทธองค์ขโมยจริงพระเจ้าข้า ฮะ อาจารย์ ท่านว่ายังไงนะ ท่านน่ะเหรอไปขโมยกหาปณะจากคลังหลวง ใช่แล้วพระเจ้าข้า แต่ข้าพระองค์ทำไปก็เพื่อค้นหาความจริง ความจริงอะไรเหรอท่านอาจารย์ ความจริงที่ว่าระหว่างความมีความรู้กับความมีศีล อย่างไหนสำคัญกว่ากัน แล้วทำไมท่านอาจารย์จะต้องแสวงหาความจริงนั้นด้วยล่ะ คือทุกวันนี้พระองค์รวมทั้งเจ้าหน้าที่ในพระราชสำนัก ต่างให้ความเคารพข้าพระองค์มาก แต่ข้าพระองค์ไม่แน่ใจว่าไอ้ความเคารพที่ให้มานั้นน่ะ มาจากการที่ข้าพระองค์มีความรู้ดี หรือว่ามาจากการที่ข้าพระองค์มีศีลกันแน่ ท่านก็เลยทดลองทำอย่างนี้เพื่อให้ได้คำตอบที่แท้จริงอย่างนั้นเหรอ ใช่แล้วพระเจ้าค่ะ แล้วท่านอาจารย์ได้คำตอบแล้วหรือยัง ได้แล้วพระเจ้าค่ะ การที่ข้าพระองค์ถูกจับมาเช่นนี้ ก็แสดงว่าเขาไม่เคารพข้าพระองค์ เพราะเข้าใจว่าเป็นคนไม่มีศีล ทั้งที่ข้าพระองค์ก็ยังมีความรู้อยู่ นั่นก็หมายความว่าศีลสำคัญกว่าการมีความรู้งั้นเหรอ ถูกแล้วพระเจ้าค่ะ พระเจ้าพรหมทัตก็ทรงหันพระพักตร์ไปทางเสนามาตย์ทั้งหลายด้วยความรู้สึกสบายพระทัย ที่ปุโรหิตของพระองค์มิได้เป็นโจรอย่างที่ถูกกล่าวหา เจ้าทั้งหลายเห็นแล้วใช่ไหมว่า ท่านอาจารย์ของข้าเป็นยังไง ท่านอาจารย์ทำเพื่อต้องการคำตอบมาแก้ข้อสงสัยของท่าน อำมาตย์คนหนึ่งก็กราบทูลว่า ขอเดชะ ที่ปุโรหิตกล่าวมาทั้งหมดอาจจะเป็นข้อแก้ตัวก็เป็นได้ ปุโรหิตก็รีบทูลขึ้นว่า ไม่หรอก ไม่ใช่ข้อแก้ตัวของข้าพเจ้าหรอก คือข้าพเจ้าสงสัยมานานแล้วว่าศีลกับความรู้อย่างไหนสำคัญกว่ากัน แต่มาวันนี้ข้าพเจ้าหายสงสัยแล้ว และสรุปได้ว่าศีลสำคัญกว่าความรู้ ศีลเป็นสิ่งสำคัญสูงสุด หากไม่มีศีลเสียแล้ว คนจะเกิดมาสูงส่งขนาดไหน หรือว่าจะเกิดมาสวยงามเพียงไร การเกิดมานั้นก็ไร้ผล ความรู้ของคนไม่มีศีล ย่อมไม่ก่อให้เกิดประโยชน์ กษัตริย์ที่ไม่ตั้งอยู่ในธรรม กับพ่อค้าที่ไม่ตั้งอยู่ในธรรม ไม่มีอะไรแตกต่างกัน ทั้งสองละโลกนี้ไปแล้วก็ตกนรก กษัตริย์ พราหมณ์ พ่อค้า คนจัณฑาล และพวกเทขยะ ถ้าทำความดีแล้วย่อมเกิดในสวรรค์เหมือนกัน ในสัมปรายภพนั้น ความรู้ทั้งหลายช่วยไม่ได้ ชาติกำเนิดและญาติพี่น้องก็ช่วยไม่ได้ มีแต่ศีลบริสุทธิ์เท่านั้นจึงจะช่วยให้มีความสุขได้ กล่าวจบ ปุโรหิตก็หันมาทูลลาพระเจ้าพรหมทัตออกบวช พระเจ้าพรหมทัตทรงทราบดีถึงความรู้สึกของปุโรหิตจึงไม่ขัดข้อง เมื่อได้รับพระราชานุญาตแล้ว ปุโรหิตก็เข้าป่าหิมพานต์ในวันนั้นเอง จากนั้นก็อธิษฐานจิตถือบวชเป็นฤๅษีตลอดชีวิต ชาดกเรื่องนี้สอนให้รู้ว่า คนมีความรู้แต่ไม่มีศีล ความรู้แทนที่จะก่อประโยชน์สุขให้แก่สังคมก็กลับกลายเป็นสร้างทุกข์ ตรงกันข้าม คนที่มีความรู้และมีศีล ความรู้นั้นก็ก่อประโยชน์สุขให้แก่สังคมอย่างใหญ่หลวงครับ ต่อไปเป็นนิทานจากศรีลังกาครับ เรื่องศิษย์แสบฤๅษีโคดม ศรีรามนี่เป็นเด็กกำพร้าคนหนึ่ง ตัดสินใจเข้าไปฝากเนื้อฝากตัวกับฤๅษีโคดม ที่บำเพ็ญตบะแก่กล้าอยู่ในป่ามาเป็นเวลาช้านาน ฤๅษีโคดมก็ชุบเลี้ยงไว้ให้ติดสอยห้อยตามไปในทุกหนทุกแห่ง มาวันหนึ่งหลังจากที่ทั้งสองเข้าพักยังกระท่อมในหมู่บ้านชานเมือง ฤๅษีจำเป็นจะต้องเข้าไปหาสมุนไพร เพื่อจะนำมาทำเป็นยารักษาโรค ก็สั่งเจ้าศรีรามไว้ว่า ศรีรามเอ้ย เจ้าจงดูแลที่พักให้ดีนะ ตราบใดที่ข้ายังไม่กลับมาห้ามเจ้าหนีหายไปไหนเด็ดขาด ศรีรามก็แปลกใจ ก็ถามฤๅษีว่า อาจารย์จะไปไหนนะขอรับ ข้าจะเข้าป่าไปหาสมุนไพรซะหน่อย อาจจะต้องกลับมาในวันพรุ่งนี้ เจ้าศรีรามแสดงอาการหวาดกลัวอย่างเห็นได้ชัด แล้วคืนนี้ผมจะอยู่กับใครล่ะอาจารย์ อู้วะ ก็อยู่คนเดียวอะสิ แล้วพรุ่งนี้ข้าถึงจะกลับ โธ่ อาจารย์ก็รู้ว่าศิษย์กลัวผีอะ แล้วอย่างนี้ศิษย์จะอยู่คนเดียวได้ยังไงอะครับ จะยังไงก็แล้วแต่เจ้าต้องรอข้าอยู่ที่นี่ละ ทั้งคาถาอาคมทั้งหลายข้าก็สอนไว้มากมาย เอ็งจะกลัวอะไรนักหนา เมื่อฤๅษีออกไปจากที่พักแล้ว ศรีรามก็ออกมานั่งเฝ้ารออาจารย์อยู่หน้าที่พักนั่นเอง สักครู่ก็มีผู้ชายสองคนเดินเข้ามายังที่พักพร้อมกับถามศรีรามขึ้นว่า ตัวศรีรามนั้นใช่ฤๅษีโคดมที่เดินทางมาพักที่นี่หรือเปล่า ศรีรามก็อึกอักอยู่ไม่นานก็ตอบไปว่า ใช่แล้ว เรานี่แหละคือฤๅษีโคดม ผู้มีอาคมแก่กล้าหาผู้ใดเทียบได้เชียวแหละ ได้ยินอย่างนั้นชายสองคนก็เอ่ยปากขอความช่วยเหลือทันที เออ ถ้าอย่างนั้น พระฤๅษีได้โปรดช่วยลูกสาวข้าด้วยเถอะ เผอิญว่านางกำลังถูกผีเข้าสิง ข้าไม่รู้จะช่วยนางได้ยังไงแล้ว ได้ฟังคำอ้อนวอนอย่างนั้นแล้วศรีรามก็ตกลงรับปากอย่างง่ายดาย ทั้งๆ ที่ยังไม่รู้ด้วยซ้ำจะช่วยเหลือเขาได้ยังไง เพียงแต่จุดประสงค์ของศรีรามก็คือจะได้อาศัยนอนค้างกับผู้ชายทั้งสองคนเพื่อให้พ้นไปหนึ่งคืนเท่านั้นเอง แต่ศรีรามก็ไม่ลืมที่จะนำสร้อยประคำของฤๅษีโคดมติดตัวไปด้วย เมื่อเดินทางไปถึงบ้านของชายทั้งสองคนก็เห็นหญิงสาวที่ถูกผีเข้า เขาก็บริกรรมคาถาต่างๆ มากมาย เพราะว่าเคยเห็นอาจารย์ทำ เพื่อจะขับไล่ผีออกจากหญิงสาวผู้นั้น แต่ถึงจะใช้คาถาสักกี่บทก็ไม่สามารถทำให้ผีร้ายออกจากตัวหญิงสาวได้เลย ศรีรามก็คิดในใจว่าอันโคนั้นเป็นสัตว์ที่ไม่ฆ่าใครแล้วก็ไม่กินใคร ถือว่าเป็นสัตว์สูง จึงจะอาศัยบารมีของโคในการปราบผีนี่เอง ศรีรามก็เอ่ยปากให้คนไปนำมูลโคสดๆ ที่เพิ่งถ่ายออกมาใหม่ๆ มาให้ แล้วก็บอกกับทุกๆ คนบอกว่า ผีตัวเนี้ย เราจำเป็นจะต้องปราบด้วยขี้วัวซะแล้วล่ะ ขี้วัวมาถึงศรีรามก็นำมาใส่ลงในภาชนะ แล้วก็ส่งเสียงขู่ผีที่สิงอยู่ในร่างของหญิงสาวคนนั้น ไอ้ผีร้าย ข้ารู้ว่าเจ้าไม่ยอมออกมาแน่ๆ แต่จะบอกให้เจ้ารู้ไว้นะว่า ถ้าหากเจ้าไม่ออกมา ข้านี่แหละจะเอาขี้วัวยัดปากเจ้าเดี๋ยวนี้ล่ะ ศรีรามส่งเสียงขู่พร้อมทั้งทำท่าอย่างที่ขู่จริงๆ ทันใดนั้นผีร้ายก็ส่งเสียงตอบ โอ้ย กลัวแล้ว อย่าเอา ไม่เอา อี้ อย่าทำอย่างนี้นะ ข้าจะยอมออกเดี๋ยวนี้แล้ว ศรีรามก็นึกกระหยิ่มในใจ แล้วก็แอบคิดว่า เออ ผีตัวนี้แปลก กลัวขี้วัว และเมื่อสิ้นเสียงเจ้าผีร้าย หญิงสาวผู้นั้นก็ลุกขึ้นยืนได้ แล้วก็พูดจาเป็นปกติ ชาวบ้านที่มาเฝ้าดูต่างก็ชื่นชมในความเก่งกล้าของฤๅษีตัวปลอมอย่างถ้วนหน้า ส่วนศรีรามนั้นคิดเพียงอย่างเดียวว่าความสำเร็จนี้เกิดจากโชคของเขาเท่านั้นเอง ไม่ได้ความสามารถวิชาอาคมอะไรเลย แต่ถึงกระนั้นชาวบ้านทั้งหลายต่างก็นำอาหารคาวหวานมากมายมาเลี้ยงดูเขาจนปรีเปรม แล้วก็ยังให้เขาพักอยู่ในหมู่บ้านหนึ่งจนถึงเช้าวันรุ่งขึ้นอีกด้วย เมื่อเวลาเช้ามาถึง ศรีรามจึงเดินทางกลับไปยังที่พักของเขา โดยมีชายคนเดิมทั้งสองคนเนี่ยตามไปส่ง โชคดีเป็นของศรีรามที่เวลานั้นฤๅษีโคดมตัวจริงยังไม่กลับมา แต่แล้วชายทั้งสองคนก็ถามขึ้นว่า เออ ท่านอาจารย์ขอรับ กับผมทั้งสองคนอยากจะขอของดีจากอาจารย์ไว้ป้องกันตัวบ้างนะขอรับ ถึงอยากจะขอความเมตตาจากอาจารย์นะขอรับ ของดีของข้านะมีเยอะแยะ แต่ว่าพวกเจ้าต้องรอรับตอนที่ข้ากลายร่างเป็นฤๅษีในร่างผู้เฒ่าเสียก่อนนะ ศรีรามเอาตัวรอดไปได้อีกยกหนึ่ง อ้าว แล้วเมื่อไหร่ท่านจะกลายร่างแล้วขอรับ ระหว่างที่นั่งคุยกันนั้น ศรีรามก็เหลือบไปเห็นว่าฤๅษีโคดมตัวจริงกำลังเดินกลับมายังที่พัก ด้วยความตกใจก็บอกกับชายทั้งสองคนบอกว่า เออ ถ้าอย่างนั้นพวกเจ้าจงหลับตาเดี๋ยวนี้นะ เพราะข้าจะเปลี่ยนร่างแล้ว แต่ห้ามลืมตาขึ้นเด็ดขาดนะ ไม่อย่างนั้นเจ้าจะไม่ได้ของดีใดๆ จากข้าเลยแม้แต่ชิ้นเดียว ชายทั้งสองคนก็รีบหลับตาลงทันที ศรีรามเห็นอย่างนั้นก็รีบเผ่นหนีออกไปซ่อนตัว ฤๅษีโคดมที่เพิ่งจะเดินเข้ามาเห็นชายทั้งสองคนก็แปลกใจ แล้วก็กล่าวขึ้น อ้าว เจ้าทั้งสอง ถ้าเหตุใดมานั่งหลับตาอยู่อย่างนี้ล่ะ ฮะ ลืมตาขึ้นเถอะ ชายทั้งสองพอลืมตาขึ้นก็เห็นฤๅษีโคดมผู้ชราภาพ ก็ให้นึกศรัทธาและเลื่อมใส ก้มลงกราบแทบจะพร้อมกัน แต่เมื่อได้พูดคุยกันจนเป็นที่เข้าใจกันแล้ว ฤๅษีโคดมก็หัวเราะขึ้นอย่างขบขัน เมื่อรู้ว่าลูกศิษย์ของตัวนั้นไปแกล้งหลอกชาวบ้านเขา ก็เรียกตัวหาศรีรามให้ชายทั้งสองคนได้เห็น แต่ชายทั้งสองก็กลับยิ่งทึ่งมากขึ้น เพราะคิดว่าแม้แต่ลูกศิษย์นี่ยังเก่งถึงขนาดนี้ แล้วตัวอาจารย์นี่จะเก่งถึงขนาดไหนกันหนอ ด้วยเหตุนี้ศรีรามถึงได้รอดพ้นจากการถูกลงโทษไปได้ นิทานเรื่องนี้สอนให้รู้ว่าคนที่ฉลาดมีไหวพริบใช้สติในการแก้ปัญหา คนผู้นั้นก็จะสามารถรอดพ้นจากอุปสรรคทั้งปวงได้อย่างง่ายดาย คนที่ใช้ความฉลาดและสติปัญญาในทางที่ผิดเพื่อการหลอกลวงคนอื่นโดยคิดว่าไม่มีใครรู้ความจริง คนผู้นั้นย่อมเข้าใจผิด เพราะว่าสักวันความจริงจะต้องถูกเปิดเผย เนื่องจากความลับไม่มีในโลก เพราะฉะนั้นการที่จะเชื่อถือศรัทธาในสิ่งใดนี่ ควรพิจารณาดูจากเหตุและผล แล้วก็หลักฐานให้ดีซะก่อนนะครับ ทีนี้มาถึงนิทานลาวครับ เรื่องนางผมหอม เรื่องมีอยู่ว่าท้าวกนกผู้ครองนครพาราณสีตั้งพระทัยไว้ว่าจะส่งพระโอรสไปศึกษายังสำนักของพระอาจารย์ชุม ซึ่งขึ้นชื่อในเรื่องของวิชาอาคมเวทมนต์คาถาแล้วก็เพลงอาวุธ เพื่อให้เจ้าชายนั้นสามารถใช้วิชาเหล่านี้ป้องกันตัวให้พ้นจากศัตรูได้ ครั้นเมื่อเจ้าชายสำเร็จการศึกษาและเดินทางกลับมาสู่บ้านเมืองแล้ว ท้าวกนกก็ปรารถนาให้ได้สมรสกับเจ้าหญิงเชื้อพระวงศ์ในราชสำนักนั่นเอง แต่ว่าเจ้าชายกลับไม่ได้ทรงนึกรักเจ้าหญิงองค์นี้เลย หาทางบ่ายเบี่ยงมาโดยตลอด โดยให้เหตุผลกับพระบิดาว่ายังไม่พร้อมที่จะแต่งงาน ที่จริงพ่อก็ให้เวลาเจ้ามานานแล้วนะ และพ่อก็เห็นว่าเจ้าจะเป็นที่พึ่งในยามแก่เฒ่าของพ่อได้ อีกทั้งยังจะให้ขึ้นปกครองแผ่นดินแทนพ่อที่นับวันก็จะยิ่งชราลงไปทุกที ท่านพ่อไม่ต้องเป็นห่วงลูกหรอก ลูกจะไม่ทำให้ท่านพ่อผิดหวังแน่นอน แต่ขอเวลาให้ลูกบ้างเท่านั้นแหละ จนอยู่มาวันหนึ่งขณะที่เจ้าชายกำลังออกป่าล่าสัตว์ ริมฝั่งลำธารนั่นเอง พระองค์ทรงเห็นผอบใบหนึ่งลอยน้ำผ่านมา พระองค์ก็คว้าไว้ได้ เมื่อเปิดออกดูก็พบว่าภายในบรรจุผมสีดำยาวสลวยเป็นเงางาม และที่สำคัญนี่ผมนี่มีกลิ่นหอมเสียเหลือเกิน จนเจ้าชายก็มั่นพระทัยว่านี่คือผมของหญิงสาว แล้วก็คงจะงดงามมากเช่นเดียวกัน หลังจากนั้นมาเมื่อเจ้าชายกลับไปถึงพระราชวังโดยนำผอบใส่เส้นผมนั้นกลับมาด้วย ก็ให้กระวนกระวายใจอยากจะเจอกับเจ้าของเส้นผมนี้ แล้วก็ยังเพ้อหาหญิงสาวเจ้าของเส้นผมจนแทบจะไม่ได้กินไม่ได้นอน การเปลี่ยนแปลงของเจ้าชายในครั้งนี้ทำให้พระราชาทรงไม่สบายพระทัย เพราะแม้จะได้พูดคุยกับเจ้าชาย แต่ก็ดูเหมือนเจ้าชายกลายเป็นคนที่ไม่มีชีวิตจิตใจ หน้าตาหมองคล้ำ และดูเหมือนคนที่ต้องมนต์เสน่ห์ จนพระราชาจำเป็นต้องหาสาเหตุจากโหรหลวง เราเห็นว่าตอนนี้ลูกของเรามีอาการแปลกๆ จึงอยากจะรู้ว่าเกิดอะไรขึ้นกับเขากันแน่ เกี่ยวข้องอะไรกับเส้นผมในผอบนั่นที่ทหารเล่าให้เราฟังหรือเปล่า เส้นผมนี่เป็นของใคร ท่านโหรช่วยดูให้ทีเถอะ หลังจากที่โหรหลวงจับยามสามตาดูแล้วก็ทูลถวายพระราชา ขอเดชะพระอาญาไม่พ้นเกล้า อันว่าเส้นผมนี้เจ้าของคือนางผมหอม อยู่ในดินแดนที่ไกลแสนไกล แต่ได้ตัดผมใส่ผอบ แล้วเสี่ยงทายเนื้อคู่พร้อมกับลงคาถาอาคมมาว่า หากมีชายคนใดเก็บผอบนี้ได้ แล้วก็จะเกิดหลงใหลในตัวนางจนแทบบ้า แล้วก็จะต้องตามหานางจนกว่าจะพบเจอนะพะยะค่ะ อ้าว แล้วอย่างนี้จะแก้ไขได้ยังไงเนี่ย คงไม่มีทางใดแก้ได้แล้วพะยะค่ะ เพราะนางผมหอมนั้นเป็นเนื้อคู่ของเจ้าชายโดยแท้ สิ่งที่เราควรทำก็คือปล่อยให้เจ้าชายที่ทรงกำลังคลั่งไคล้นางผมหอมไปก่อน แม้หากออกตามหา ก็คงจะกลับมาในไม่ช้า เจ้าชายนั้นพอออกเดินทางมาแล้ววันหนึ่งก็ได้พบขบวนเสด็จที่ชาวบ้านแถบนั้นบอกว่า นี่คือขบวนเสด็จของนางผมหอมนั่นเอง เจ้าชายก็ตื่นเต้นมากถึงขนาดที่ว่าเมื่อขบวนเสด็จเข้ามาใกล้ เจ้าชายก็วิ่งเข้าไปขวางหน้า นางผมหอมที่นั่งอยู่ด้านในที่ประทับก็แหวกผ้าม่านออกดู ก่อนที่จะทันได้พูดจาใดๆ กัน เจ้าชายก็ถูกทหารเข้ามาจับกุมและกำลังจะถูกนำไปโบยลงโทษ แต่นางผมหอมก็สั่งทหารทั้งหลายบอกว่า เดี๋ยวช้าก่อนทหาร เราอยากจะให้ถามเขาดูก่อนว่าเขาเป็นใครมาจากไหน หากเขาไม่ใช่คนถิ่นนี้ เขาก็อาจจะไม่รู้ธรรมเนียมบ้านเมืองเราก็ได้ จงปล่อยตัวเขาไปเถอะ เมื่อซักถามกันแล้วเจ้าชายก็ถูกปล่อยตัว ขบวนเสด็จก็ดำเนินต่อไป เจ้าชายก็มองตามขบวนเสด็จอย่างไม่กระพริบตา พร้อมกับบอกกับพระองค์เองว่า โอ้ ในที่สุดเราก็ได้พบนางผมหอมที่เราเฝ้าตามหามานาน นางช่างงดงามอะไรอย่างนี้ และด้วยความที่อยากจะพบนางผมหอมเป็นที่สุด เจ้าชายก็ปลอมองค์เป็นหมอดูเพื่อเข้าไปทำนายโชคชะตา นางผมหอมจึงได้เชิญหมอดูให้เข้าสู่พระราชวังชั้นในเพื่อให้ทำนายดวงให้ เมื่อได้พบหน้ากันแม้ว่าเจ้าชายจะทรงปลอมเป็นหมอดู แต่ด้วยใจที่ตรงกันก็ทำให้นางผมหอมจำเจ้าชายได้อย่างแม่นยำ เจ้าชายทรงทำนายดวงแล้วก็แฝงปริศนาให้นางผมหอมได้แก้ และนางผมหอมก็แก้ปริศนานั้นได้ทุกข้อ นางจึงได้กราบทูลพระราชาบอกว่า ท่านพ่อเพคะ หมอดูคนนี้สามารถทำนายดวงชะตาได้อย่างแม่นยำ ลูกอยากจะให้ท่านพ่อรับเขาเข้ามาเป็นโหรหลวงประจำราชสำนักของเรานะเพคะ เมื่อได้รับอนุญาตเจ้าชายก็ ได้เข้ามาทำนายดวงชะตาให้กับนางผมหอมบ่อยครั้ง จนในที่สุดก็เกิดความรักต่อกัน ความล่วงรู้ถึงพระราชาจึงทรงสั่งห้ามไม่ให้ทั้งสองคบหากันอีกต่อไป เพราะคิดว่าเจ้าชายนั้นเป็นเพียงหมอดูต่ำต้อยไม่มีชาติตระกูล แต่ก็อยากพิสูจน์ว่าเจ้าชายนั้นจะมีความสามารถมากน้อยแค่ไหน ก็รับสั่งให้เจ้าชายนั้นต่อสู้กับสิงโตดุร้ายด้วยมือเปล่า โดยคิดว่าเจ้าชายจะต้องถูกสิงโตจับกินอย่างแน่นอน แต่แล้วการกลับเป็นว่าเจ้าชายสามารถต่อสู้แล้วก็ฆ่าสิงโตได้อย่างง่ายดาย อีกทั้งยังมีเวทมนต์คาถาในการกำบังตนเอง แล้วก็จำแลงร่างให้เห็นเป็นหลายคนได้ ในที่สุดพระราชาก็ยอมรับเจ้าชายเป็นราชบุตรเขย ส่วนทางฝ่ายพระราชบิดาของเจ้าชายนั้น เมื่อเห็นพระโอรสหายไปนานปี ก็ยกทัพออกตามหา แล้วก็ทราบว่ามาอยู่ที่เมืองนางผมหอมนี้ จึงได้เข้ามาหา ทำให้ทุกคนได้ทราบว่าหมอดูคนนี้แท้จริงแล้วก็คือเจ้าชายแห่งเมืองพาราณสี จึงได้จัดพิธีแต่งงานอย่างยิ่งใหญ่ นับตั้งแต่นั้นมาเจ้าชายและเจ้าหญิงก็ได้ครองรักกันเรื่อยมาอย่างมีความสุข นิทานเรื่องนี้สอนให้รู้ว่าคนเราหากมีจุดมุ่งหมายแล้ว ก็จะมีแรงจูงใจที่จะขับเคลื่อนชีวิตให้มุ่งไปตามความหวังนั้นจนสำเร็จลุล่วง ถึงแม้จะต้องพบกับอุปสรรคมากมาย ก็สามารถข้ามผ่านไปได้อย่างง่ายดาย หากมีความพยายาม ความอดทน และก็ตั้งมั่นด้วยใจแล้ว ความสำเร็จก็จะอยู่ใกล้แค่เอื้อมเท่านั้นแหละครับ เวลาหมดแล้วท่านผู้ฟังที่เคารพ ขอได้รับความขอบพระคุณจากผมอาจารย์ยอด พบกันใหม่วันต่อไปครับ สวัสดีครับ เรื่องของเวรกรรมบาปบุญวันนี้จะเล่าเรื่องของลุงสม ท่านผู้ฟัง ลุงสมนี่อายุ 75 ปีละ เกิดในสมัยที่บ้านเมืองยังไม่มีความเจริญอะไรเลย มีก็แต่สภาพบ้านป่าเมืองเถื่อน แล้วก็ความยากจนข้นแค้น ไม่มีจะกิน ก็เห็นได้ทั่วไป แม่น่ะตายเพราะว่าออกลูกไม่ได้ น้องของแกที่อยู่ในท้องแม่ไม่ยอมออกมา แม่ก็ปวดทรมาน หมอตำแยก็จนปัญญา แม่ของแกก็ต้องจากไปในยามค่ำ ตกกลางคืนก็น่ากลัว ผีแม่วนเวียนอยู่รอบๆ บ้าน เพราะว่าไม่รู้ว่าตัวเองตายแล้ว ส่วนพ่อนั้นพอแม่ตายพ่อก็มีเมียใหม่ แล้วก็ไปอยู่กับเมียใหม่เลย ทิ้งแกให้อยู่กับยาย พ่อของแกใจดำมาก ไม่เหลียวแลลูกชายตัวน้อย ก็คือแกนั่นแหละ ที่เวลานั้นยังไม่รู้ประสีประสาอะไร แม้แต่พูดก็ยังพูดไม่ได้ ก็เลยจำเหตุการณ์อะไรเหล่านั้นไม่ได้ ต้องอาศัยปากคำของยายเล่าให้ฟัง ก็เลยกลายมาเป็นความทรงจำของแกในภายหลัง พออายุ 14 ปีแกก็ออกจากบ้าน กอดยายแล้วก็ออกเดินทางจากจังหวัดน่าน เข้ากรุงเทพฯ ไปกับคนที่รู้จักกันที่ช่วยเหลือ แล้วก็ได้งานที่ร้านขายกาแฟ ทำงานที่นั่นก็รู้สึกมันทรมาน ตะวันสายโด่งฟ้าถึงได้กินข้าว เพราะว่าต้องรอให้ลูกค้าหมดร้านซะก่อน พวกลูกค้าที่เขามานั่งกินกาแฟ คุยกันเสียงขโมงโฉงเฉง ลงเลงลงเลง เหมือนกับฝูงนกเอี้ยง อีตอนที่เกาะต้นไม้ยามค่ำนั่นแหละ พวกเขาสั่งโน่นสั่งนี่กินก็ต้องยกมาให้เขากินกัน คนพวกนี้ไม่เคยรู้เลยว่าเด็กที่ยกถ้วยกาแฟหอมกรุ่นชวนน้ำลายไหลมาให้พวกเขานั้นน่ะ ท้องมันว่างโหวงร้องจอกจอก แอบกลืนน้ำลายกระเดือกกระเดือกอยู่ตลอดเวลา เฒ่าแก่นี่ใจหินมาก ไม่ยอมให้กินอะไรรองท้องบ้างเลย ขนมปังสักชิ้นก็ยังไม่มี เคยแอบกินขนมปังที่ลูกค้าเหลือ โดนตบกระบาลจนหน้าทิ่ม มึนงงอยู่ตั้งนาน หาว่าตะกละตะกลาม ทำงานที่นี่เหมือนกับเขาเอาแกมาทรมาน ยังกับเป็นนักโทษที่เขาเอามาทำโทษชดใช้ความผิดที่เคยทำเอาไว้ พอไม่ไหวเข้าจริงๆ ก็เลยต้องหาทางออก พอลาออกก็โดนเฒ่าแก่โกงเงินค่าแรงที่ทำทั้งหมดเลย ทำงานอยู่ 2 ปีกว่าๆ เขาไม่เคยจ่ายเงินในระหว่างที่ทำงานอยู่ที่ร้าน อ้างว่าจะเก็บเอาไว้ให้ ยังเด็กอยู่ยังไม่รู้จักเก็บเงิน เดี๋ยวเงินจะหายซะหมด พอลาออกก็ไม่ยอมคืนเงินจำนวนนั้น ไปทวงหลายหนก็โบกมือไล่ "ฤๅเอาไปหมดแล้วจะมาเอาอะไรอีกอะ" "โอ้ ยังไม่ได้ให้เลยเฒ่าแก่" "ปะโธ่ คนอย่างอั๊วไม่โกงเด็กอย่างฤๅหรอก" ไม่ได้เงินจากเฒ่าแก่หน้าเลือดนั่นก็ไม่รู้จะไปขอร้องให้ใครช่วยได้ คนที่พามาจากบ้านนอกด้วย ก็ไม่กล้าจะทำอย่างนั้นเหมือนกัน กลัวพวกเฒ่าแก่ด้วย เงินสูญไปแล้ว แต่ก็ยังดีอยู่หรอกที่หางานใหม่ได้ งานใหม่เนี่ยไปอยู่ที่ร้านขายข้าวแกง แม่ค้าตัวอ้วนๆ เขาเรียกแกว่าป้าอ้วน เป็นคนใจดีให้กินข้าวแต่เช้าเลย กินกี่จานก็ได้ ขออย่างเดียวเวลาทำงานอย่าขี้เกียจ ที่นี่ก็นับว่าดีมากเลย แต่ว่าสิ่งดีๆ มันมักจะมีอยู่ไม่นาน ทำอยู่ 3 เดือนเท่านั้นก็เดือดร้อนอีกแล้ว พอจะสุขใจซะหน่อย ป้าอ้วนก็ล้มเจ็บ ต่อมาก็ต้องออก เพราะว่าป้าอ้วนทำของไม่ไหวแล้ว เศร้าเลยทีนี้ ทำไงดีล่ะ ชีวิตมันต้องสู้นี่ ก็ออกหางานอีกครั้งด้วยตัวของตัวเอง ก็มีโชคอยู่บ้าง ที่ได้งานในอู่ซ่อมรถยนต์ เถ้าแก่เข้มงวด เป็นลูกมือช่างก็ต้องทำงานหัวปั่น แต่ถ้าทำไปนานๆ ก็ทำให้มีวิชาติดตัวเกี่ยวกับเครื่องยนต์กลไก ลูกพี่คนหนึ่งเขาบอกอย่างนี้ ก็เลยคิดว่าต้องอดทน จะได้วิชาไว้หากิน แต่ไม่นานเลยก็มีปัญหา ลูกชายเถ้าแก่ไม่ชอบขี้หน้า อายุเท่าๆ กัน แต่ว่าเขาตัวโตกว่าแล้ว เพราะว่าเขาอยู่ดีกินดี ผิวขาวสะอาดสะอ้าน ตรงข้ามกันในสมเลย เขาชอบถีบเล่น เห็นเป็นไม่ได้นะ เผลอเป็นถีบเตะบ้าง มาข้างหลังซัดปาบปาบ บางทีตบหัวบ้าง เขาเรียกแกว่าไอ้บ้านนอก ทำแล้วก็หัวเราะขบขัน ลูกพี่คนหนึ่งบอกให้ไปฟ้องเถ้าแก่ แกก็ไป พอเถ้าแก่ได้ฟังแล้วก็บอกว่า เอ้ย มันหยอกเล่นน่ะ ฮะ มันล้อเล่น ก็บอกว่าเขาไม่ได้หยอกนะครับ เขาถีบเอา เขาเตะเอาจริงๆ เฮ้ย มันจะเป็นอะไรไปวะ คนกันเองมันก็แบบนี้ละ แต่ผมเจ็บนะครับเถ้าแก่ เอ็งนี่มันมากเรื่องจริงๆ เลย เอ็งจะทำงานหรือเปล่าเนี่ย แกก็เลยต้องเงียบ เพราะกลัวไม่มีงาน แล้วก็ไม่มีที่กินที่อยู่ พูดก็พูดเถอะ เรื่องที่กินที่อยู่ก็อยู่เหมือนกับพวกหนูในซอกสกปรก เครอะขระเหม็นอับอยู่แล้วทางด้านหลังร้านน่ะ ทั้งฝุ่นผงน้ำมันเครื่องกลิ่นอะไรอะไรต่างๆ นานา แล้วเวลากินก็มีแต่ข้าว แกงนี่มักจะหมดตักไม่ทันพวกรุ่นพี่เขา เขามักจะได้กินแต่ข้าวเปล่าๆ อยู่เรื่อยเลย เอาน้ำปลาเหยาะใส่หรือไม่ก็น้ำแกง แต่มันก็ยังดีกว่าที่จะไม่ได้กินอะไรซะเลย พออยู่มาวันหนึ่งทนตีนทนมือลูกชายเถ้าแก่ไม่ไหว ก็ต้องสู้ ชกต่อยกัน สู้เขาไม่ได้เพราะเขาตัวใหญ่กว่า แถมเขายังเป็นมวยอีกด้วย เพราะไปซ้อมชกมวยทุกวัน ปรากฏว่านายสมโดนไล่ออก พร้อมกับปากคอแตกหน้าตายับเยินเลือดเกรอะกรัง เถ้าแก่ว่ายังไงรู้ไหม เขาบอกว่า เอ็ง